އުފެދޭ އެކި ކަންތައްތަކަށާ، އަދި މި ޙާލަތުގަ އަޅުގަނޑުމެން ދީނީ ގޮތުން ޢަމަލު ކުރަން ޖެހޭ ގޮތްތަކުގެ މައްޗަށް ބިނާކޮށް، އެކި އެކި ތަފާތު މައުޟޫޢުތަކަށް އެކި އެކި މެހުމާނުންނާއެކު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މިއަދުވެސް އަޅުގަނޑުމެން އެހެން ދުވަސްތަކެކޭ އެއްފަދައިން އެބަ ޚާއްޞަ މައުޟޫޢެއް، ވަރަށް މުހިންމު މައުޟޫޢެއް ކަނޑައެޅިފަ މިކަން. އެގޮތުން އަޅުގަނޑުމެން އެނގޭނެ މިފަދަ ވަގުތަކީ ވަރަށް ގިނަ ބަޔަކު ނާއުއްމީދުވުމާ، ބިރުވެރިކަމާ، ހިތްނުތަނަވަސްވުމާ، ވަރަށް ގިނަ ކަންތައްތަކެއްގެ މާޔޫސްކަމާ، ވަރަށް ގިނަ ކަންތައް ކުރިމަތިލާފައިވާ ދުވަސްވަރެއް މި ދުވަސްވަރަކީ. އެއީ ބަލިމަޑުކަމުގެ ޙާލަތުގަ ކޮންމެ އިންސާނަކު ވެސް ތަފާތު އިޙްސާސްތަކެއް ކުރެވޭނެ. އެގޮތުން މިއަދުގެ މި މައުޟޫޢެއް ގޮތުގަ އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިއޮތީ ﷲ ރަޙްމަތަށް ހަނދުމަކޮށް، އެކަލާނގެ ރަޙްމަތަށް އުއްމީދު ކުރުން. ޝައްކެއް ނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތަކީ ހުރިހާ ތަކެއްޗެއްގެ މައްޗަށް ތަނަވަސްވެގެންވޭ. ކީރިތި ޤުރުއާނުގަ ﷲ މިއޮތީ ވަޙީކޮށް، "رحمتي وسعت كل شيء." ތިމަން ﷲގެ ރަޙްމަތް ހުރިހާ ތަކެއްޗެއް މައްޗަށް ޚަލްޤުތަކުންނަށް ތަނަވަސްވެގެންވޭ. "فسأكتبها للذين يتقون." ތިމަން ﷲއަށް ތަޤްވާވެރި މީހުންނަށް ކަން ވަނީ ﷲ ސުބްޙާނަހޫ ލިޔުއްވާފަ. މިއަދުގެ ތިބޭފުޅުންނަށް މި މައުޟޫޢުގަ އިތުރު މަޢުލޫމާތު ދެއްވުމަށްޓަކާ އަޅުގަނޑާ އެކުގަ މިއަދު އަޅުގަނޑު ގާތު މިއޮތީ އައްޝައިޚް އަޙްމަދު ފަހުމީ ދީދީ. އަދި މިއޮތީ ޑޮކްޓަރ އިޔާޒް ޢަބްދުލް ލަތީފް، އުސްތާޒާ އަނާރާ. ތިން ބޭފުޅުން ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. މީގެ މި އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ގާތުން މި ފަހުމީ ސުވާލު ކުރަން ކުރުކޮށް ވިދާޅުވެދެއްވުން. ﷲ ރަޙްމަތަށް، ރަޙްމަތް އެކަލާނގެ އަޅުންގެ މައްޗަށް ތަނަވަސްވެގެން ވެޔޭ، ނުވަތަ ތަނަވަސްވެގެން ވާކަން ބުނެ ބުނުމުގެ މާނައަކީ ކޮބާތޯ؟ އަދި، بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އަދި އޭގެ މި ވަރަށް ކުރުކޮށް ދަންނަވާކަށް ވަނީ ވިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުގެ މިނެއް، އިމެއް، އިނގޭތޯ އޭގެ ޙައްދެއް ނެތި. ވަރަށް ކުރުކޮށް މި ދެންނެވީ އިނގޭތޯ. އެކަމް އޭގެ ތަފްޞީލަކަށް ދާން ޖެހޭނެ ކަންނޭނގެ. އަޅުގަނޑުމެން ޢާންމު ގޮތެއްގަ އިންސާނުން މި ދުނިޔޭގަ، މި މާއްދީ ދުނިޔޭގަ އުޅޭއިރު، އެއްޗެހި ނުވަތަ ކަންކަން ސިފަކޮށް، މިންކޮށް، ޤަބޫލުކޮށް، ދެނެގަނެ މިއުޅެނީ. މި މާއްދީ ދުނިޔެއަށް އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ އަޅާ ބަލާ އަޅާ ކިޔާފަ. އެހެންވީމަ، އިންސާނުންގެ މި އޯގާވެރިކަމާ، ރަޙްމަތާ، ނިޢުމަތާ، ދީލަތިކަމާ، މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ އެއީ މަޙްދޫދު، ވަކި ވަރަކަށް، ވަރަށް ހަނިކޮށް، ވަރަށް ކުޑަކޮށް ހުރި އެއްޗެއް. ބައެއް ފަހަރަށް އިންސާނުންނަށް ބައެއް މި ބޭނުންވާ ބައެއް ކަންތައް ނުކުރެވިވެސް އެބަދޭ. އެހެންނަމަވެސް، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެ ހުރިހާ އެއްޗެއްސެއްގެ ޚަޒާނާ، އެ ހުރިހާ އެއްޗެއްގެ އަސްލު އެކަލާނގެ ޙަޟްރަތުގަ ހުރި ފަރާތް. އެހެންވީމަ، ﷲގެ ރަޙްމަތުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، އެއީ އެއްގޮތަކަށްވެސް މި ވަކި ޙައްދެއް ހުރި އެއްޗެއް ނޫން. މިސާލަކަށް ބަލަމާ ހިންގަވާ، ޢަޒާބާ ސަވާބުގެ މައްސަލަ އެކަން ނަގަމާ ހިންގަވާ ހަމައެކަނި. ނެތްކަމުގައިވިޔަސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، ﷲގެ ޢަޒާބަށްވުރެ ކޯފާއަށްވުރެ އެކަލާނގެ ރަޙްމަތް ތަނަވަސްކަން. އޭގެ އެއްކަމަކީ، އަޅުގަނޑުމެން ތެރެއިން ކުށްވެރިޔަކު، ކުށެއް ކުރާ މީހަކު، ފާފަޔަކަށް އަރާގަންނަ މީހަކު، އެ ފާފައެއް ނުވަތަ ކުށެއް ކުރަން އަދި ހިތަށް އެރިޔަކަސް، އެއީ ފާފައެއް ކަމަށް ނުއެއް ލިޔުއްވަ. އިނގޭތޯ؟ އަދި އެކަން ޢަޒާބެއް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުއެއްދެއްވަ. އެކަމް އެއާ ޚިލާފަށް ބަލާލަމާ ހިންގަވާ، ހެޔޮ ޢަމަލެއް، ހެޔޮ ކަމެއް. ދެން ހެޔޮ ކަންތައްތައް ހުރޭ އެކި ވަރަށް ހުންނަ ކަންތައްތައް. އޭގެ ސަވާބު އެންމެ ކުޑަވެގެން ވެސް 10 ގުނަ އެބަ ދެއްވާ ފައްޓަވާއިރު ވެސް. އިނގޭތޯ؟ މިސާލަކަށް ޤުރުއާން ކިޔެވުން ކަހަލަ ކަމެއް ކަމަށް ވިޔަސް، އަދި އަޅުގަނޑުމެން ކުޑަކުޑަ ހޭދައެއް ކޮށްލި ކަމަށް ވިޔަސް، އެ 10 ގުނަ އިތުރުވެގެން އެބަދޭ 70، 700 ގުނަޔަށް. އަދި ބައެއް ޢަމަލުތައް އެބަހުރި، މިސާލަކަށް ބަލަމާ ހިންގަވާ ރޯދަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤުދްސީ ޙަދީޘެއް އެބަވޭ ކީރިތި ރަސޫލާ އަޅުގަނޑުމެން އެބަ އަންގަވާ ދެއްވާފަ، "الصوم لي وأنا أجزي به." މާނަޔަކީ، ރޯދަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވަރަށް އިޚްލާޞްތެރިކަމާ އެކީގަ އެކަލާނގެ އަޅުތަކުން އަދާކުރާ އަޅުކަމެކޭ، އެޔަށް ސަވާބު ދެއްވާނެ ޚުދު ތިމަން ރަސްކަލާނގެ. އޭގެ މާނަޔަކީ އޭގެ މިންވަރެއް ނޭނގޭ. އިނގޭތޯ؟ އެހެންވީމަ، މި 10 ގުނައިން ފެށިގެން މިންވަރު ނޭނގޭ ހިސާބަށް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް، ނިޢުމަތް، ސަވާބު، ދަރުމަ އެބަހުރި. އެކަމު އެއާ ޚިލާފަށް އަޅުގަނޑުމެން މި ދެންނެވީ، އަޅުގަނޑުމެން ކުށެއްކޮށްފިއްޔާ، ފާފައެއްކޮށްފިއްޔާ، އޭގެ ސަޒާ މި ދެއްވަނީ އެ ކުރި ކަމަކާ އެއްވަރަށް. އިނގޭތޯ؟ އެއީ އެއް ކަންތައް. ހަމަ އެހެންމެ ބަލާލަމާ ހިންގަވާ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފާފަ ފުއްސެވުމަށް އަޅުގަނޑު ބެލިކަމުގަ ވިޔަސް، ދެންމެ އިސްދީން ވާހަކަފުޅު ފެއްޓެވިއިރު ވިދާޅުވީ ނާއުއްމީދުވާ ވާހަކައެއް. ބައެއް ފަހަރަށް ބައެއް މީހުންނަށް އެމީހުންނަށް ކުރެވޭ ފާފަ ގިނަވެގެން، ނުވަތަ ފާފާގެ ބޮޑުކަމުން ނާއުއްމީދުވެ، ﷲގެ ރަޙްމަތް ތިމަންނާޔަށް ދެން މިވަރުގެ ނުބައި މީހަކަށް ލިބޭނެ ހެއްޔޭ؟ ﷲ ތިމަންނާޔަށް މި ތައުބާވާން ތައުފީޤު ދެއްވާނެ ހެއްޔޭ؟ އެފަދަ މީހެއް ހެއްޔޭ ތިމަންނާޔަކީ، ތިމަންނާ މިހާ ފާފަ ކުރެވިއްޖެ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ހަމަ އެ މީހުންނާ މުޚާޠަބު ކޮށްފަ. އިނގޭތޯ؟ އެ ޤަނަތު ނުވަތަ ޤަނޫތު އިނގޭތޯ؟ ހަމަ އެއްގޮތަކަށް ވެސް އެކަލާނގެ ފާފަ ފުއްސަވަފާނެ ކަމަށް އުއްމީދު ނުކުރާ މީހުންނާ މުޚާޠަބު ކުރައްވާ ވަޙީ ކުރައްވަނީ، قل، ކަލޭގެފާނު ވިދާޅުވާށޭ، ކީރިތި ރަސޫލާއަށް ވަޙީ ކުރައްވަނީ، يا عبادي الذين أسرفوا على أنفسهم. ފާފަ ކޮށްކޮށް، ފާފަ ކުރުމުގަ އިސްރާފް، މާނަޔަކީ އޭގެ އެންމެ މަތީ ދަރަޖަ. لا تقنطوا من رحمة الله. ތިޔަބައިމީހުންގެ ތެރެއިން ހަމަ އެކަކުވެސް ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާށޭ. إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم. ﷲ ހުރިހާ ފާފައެއް، އޭގެ މާނަޔަކީ ކުދި ބޮޑު ހުރިހާ ފާފައެއް ފުއްސަވާނެ، އެއީ ޣަފޫރު ރަޙީމް. އާދެ، ތި ވިދާޅުވީ އަޅުގަނޑުމެން އެއްވެސް ޙާލަތެއް ނެތޭ ﷲ ރަޙްމަތުން ނާއުއްމީދުވާ. ދެއްތޯ؟ އަދި ކިތަންމެ ގިނަ ފާފައެއް ކުރެވުނު ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިނަގިނަ ފާފަ ފުއްސަވާ ދެއްވާ އެކަލާނގެ އޯގާވަންތަ ރަސްކަލާނގެ ކަމަށް. މި އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ވަރަށް ބޮޑަށް ތަނަވަސްވެގެންވޭ. ދެންމެގަ ތި އިއްޒަތްދީން ވާހަކަ ފައްޓަވަމުން ތި ތިލާވަތު ކުރެއްވި އާޔަތް، إن رحمة الله واسعة، ورحمتي وسعت كل شيء. ތިމަން ﷲގެ ރަޙްމަތް ހުރިހާ އެއްޗަކަށް ވުރެން ތަނަވަސްވެގެންވޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް އެއީ ވަރަށް ބޮޑަށް ތަނަވަސްވެގެންވާ އެއްޗެއް. ދެން މީގަ އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންނަށް އެބަވޭ ދެ ޙަޔާތެއް، ދުނިޔަވީ ޙަޔާތާ އުޚްރަވީ ޙަޔާތާ. ދުނިޔަވީ ޙަޔާތުގަ ﷲގެ ރަޙްމަތް ޝާމިލް ވެގެންވޭ މުއުމިނުންނަށް ވެސް އަދި ކާފިރުންނަށް ވެސް. އެއީ ކާފިރުން އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝިރްކު ކުރި ކަމުގަ ވީނަމަވެސް، އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދުންމަތީގަ ދެމިތިބި ކަމުގަ ވީނަމަވެސް، އެކަލާނގެ ރަޙްމަތް އެމީހުންގެ މައްޗަށް ކެނޑިގެނެއް ނުދޭ. އެއީ ﷲގެ ރަޙްމަތް އަޅުގަނޑުމެންނަށް އެންމެ ހިނދުކޮޅަކަށް ވެސް ކެނޑުން ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންނަކަށް ނޭވާ ވެސް ނުލެވޭނެ. އަޅުގަނޑުމެންނަށް ނޭވާލެވެނީ ވެސް، އަޅުގަނޑުމެންނަށް ކިރިޔާ ޙަރަކާތެއް މި ކުރެވެނީ ވެސް، އެއީ ވެސް ހަގީގަތުގަ ﷲގެ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަންތައްތައް. ދެން އެހެންނަމަވެސް، އުޚްރަވީ ޙަޔާތުގަ މަރުވެގެން މަރުވުމަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދިރުއްވާ އެ އޮންނަ އުޚްރަވީ ޙަޔާތުގަ އެ ދުވަހުން ﷲގެ ރަޙްމަތް ހަމައެކަނި ޚާއްޞަވެގެން ވަނީ އީމާންކަމުގެ އަހްލުވެރިންނަށް. އެ ދުވަހަކުން ޝިރްކު ކުރުންމަތީގަ މަރުވެދިޔަ މީހުންނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތެއް ނުލިބޭނެ. އެ ދުވަހުން ހަމައެކަނި ތައުޙީދުގެ ކަލިމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތު ޤަބޫލުކޮށްގެން ތިބި މީހުންނަށް އެކަނި އެ ދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ލިބިގެން ދާނެ. ދެން އަޅުގަނޑުމެން ﷲގެ ރަޙްމަތާ މެދުގަ ވިސްނާ ފިކުރުކޮށްލާ އިރުގަ، ދެންމެގަ ޝޭޚް ފަހުމީ ވެސް ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން އިންސާނުންނަކީ ތާ އަބަދު ކުށްކުރުންމަތީގަ ދެމިތިބޭ ބައެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކުށެއް ކުރެވުނު ކަމުގަ ވީނަމަވެސް، އެ ކުށަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާ ދެއްވާނެކަން އެވަނީ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ. އަޅުގަނޑުމެން ފާފަ ކުރުންމަތީގަ ކިތަންމެ ވަރަކަށް ގިނަ ފާފައެއް ކުރެވިފަ ވި ކަމުގަ ވީނަސް، ކިތަންމެ ބައިވަރު ފާފައެއް ކުރެވިފަ ވި ކަމުގަ ވީނަސް، އަޅުގަނޑުމެންގެ ފާފަ އެއްކޮށް ފުއްސަވާ ދެއްވާނެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަންގަވާ ދެއްވާފަ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ދެންމެގަ ހަމަ ޝޭޚް ފަހުމީ ފާހަގަކުރެއްވި ގޮތަށް ކުރެވޭ ކުޑަކުޑަ ޢަމަލަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ބޮޑެތި ޖަޒާ ދެއްވާ. މިސާލަކަށް ރޯދާގެ ވާހަކަގަ އަދި އިނދޭ އިނގޭތޯ، من صام يوما في سبيل الله باعد الله وجهه عن النار 70 خريفا. ﷲގެ މަގުގަ އެންމެ ދުވަހަކު ރޯދައެއް ހިފައިފި ކަމަށް ވަނީނަމަ، މާތް ﷲ އެމީހެއްގެ މޫނު 70 އަހަރުގެ ރާސްތާޔަށް ދުރުކުރައްވޭ ނަރަކައިން. އެއީ އެންމެ ދުވަހަކު. ދެން އަދި އަޅުގަނޑުމެންނަށް މި އަންނަނީ ކުރިމަތިވަމުން މި އަންނަނީ ބަރަކާތްތެރި ރަމަޟާން މަސް، ރަމަޟާން މަހުގެ 29 ދުވަސް ނުވަތަ 30 ދުވަސް އެއްކޮށް ﷲގެ މަގުގަ ރޯދަ ހިފައިފި ކަމަށް ވަނީނަމަ، ކިހާ ބައިވަރު ސަވާބެއްތޯ އެ ލިބެނީ؟ ކޮންމެ ދުވަހަކަށް 70 އަހަރުގެ ރާސްތާއަށް މޫނު ނަރަކައިން ދުރަށް ދިޔާމަ އެއީ ހަގީގަތުގަ ވަރަށް ބޮޑު އެއްޗެއް މި ލިބެނީ. ހަމަ އެފަދައިން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ޙަޔާތް ބައްޓަން ކުރަންވީ ގޮތް އަންގަވާދެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލައްވާފައިވޭ. އެ ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބޭނެ ގޮތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާންކޮށްދެއްވާފަ. އަދި އަޅުގަނޑުމެން ކުރަންވީ ކަންތައްތަކާ ދުރުހެލިވާންވީ ކަންތައްތައް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އިލާހުގެ ލޯބި އަދި އިލާހުގެ ރަޙްމަތް އަޅުގަނޑުމެންނަށް ލިބޭނެ ގޮތްތައް އަޅުގަނޑުމެންނަށް ވަނީ އަންގަވާދެއްވާފަ. އެ އިލާހު ރުހިވޮޑިގެން ނުވާ ކަންތައްތައް އެވަނީ ބަޔާންކޮށްދެއްވާފަ. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ، އެއީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ހަމަ އެގޮތަށް އިންސާނުންނަށް ހިދާޔަތް ދެއްކެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް ހިދާޔަތް ދެއްކުމަށްޓަކާ ރަސޫލް ބޭކަލުން ފޮނުއްވާ، އެ ރަސޫލް ބޭކަލުން މެދުވެރި ކުރައްވާ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިސާލަތް އަންގަވާ ދެއްވާފައިވާ ވުން، އެއީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުގެ ތެރޭގަ ހިމެނިގެންވާ. އާދެ، މި ޑޮކްޓަރ އިޔާޒުގެ ވާހަކައިން އުސްތާޛް އަނާ މި އެނގިގެން ދިޔަ އަޅުގަނޑުމެންނަށް ﷲ ރަޙްމަތަށް އެއްވެސް ހާލެއްގަ އެއްވެސް ހިނދުކޮޅެއްގަ ވެސް އަޅުގަނޑުމެން މި އުއްމީދު ކަނޑާލަން ނުވާނެކަން. އަދި އެކަލާނގެ ރަޙްމަތް ތަނަވަސްވެގެންވާކަން. އަދި އަޅުގަނޑުމެން އެންމެ ހިނދުކޮޅަކަށްވެސް އެކަލާނގެ ރަޙްމަތުން އަޅުގަނޑުމެން ސިކުންތަކަށް، ފަޅި ސިކުންތަކަށް ކެނޑިގެން ދިޔަ ކަމުގައިވެސް އަޅުގަނޑުމެން ހަލާކު އަތުވެދާނެކަން. މިތަނުގަ އަޅުގަނޑުމެން ﷲ ރަޙްމަތަށް އުއްމީދު ކުރުމުގަ މި ކިހާ މުހިއްމު ކަމެއްތޯ އިސްލާމް ދީނުގަ ކިހާ ބޮޑަށް ބާރުއަޅުއްވާ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، ﷲގެ ރަޙްމަތަށް އުއްމީދު ކުރުމަށް އަބަދުވެސް އިސްލާމް ދީން ބާރު އަޅުއްވާ. އެގޮތުން މި ހަގީގަތުގަ މާޔޫސް ވުމުގެ މާނަޔަކީ ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލުން. އެހެންމަ މުސްލިމުންނަށް އޮތް ކަމެއް ނޫން އެއްވެސް ކަމެއްގަ މާޔޫސް ވުމަކީ. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަވޭ، "قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله." މި އާޔަތުގެ ޖުމްލަ މާނަޔަކީ، ފާފަ ކުރުމުގަ އިސްރާފް ކޮށްފަ ތިބޭ މީހުން ވެސް ﷲގެ މި ރަޙްމަތުން މާޔޫސް ނުވާށޭ، އުއްމީދު ކަނޑާނުލާށޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މުސްލިމުން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ މި ދިމާވާ ތަފާތު އެކި އެކި ކަންތައްތަކާ، ތަފާތު އެކި އެކި އިޙްސާސްތަކާއެކީ އުޅޭއިރު، އެއްބަޔަކު މިއުޅެނީ މިހާރުގެ ޙާލަތު މި ވަރަށް ނުރައްކާތެރި ވައިރަސްއެއް ފެތުރޭތީވެ، އެކަމާ ކަންތައް ބޮޑުވެ ހާސްވުމުގެ ތެރޭގަ ވަރަށް ގިނަ މީހުން އެބައުޅޭ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އާއިލީ ދިރިއުޅުމުގެ ތަފާތު އެކި އެކި ކަންކަމާ ވެސް މީހުން މައްސަލަތަކާ ކުރިމަތިލާ، އަދި ދަރިންގެ ކަންތައްތަކާ ނުވަތަ ކިޔެވުމުގެ ކަންތައްތަކާ، މި ހުރިހާ ކަންތައްތަކެއްގަ ވަރަށް ބޮޑަށް މި ހާސްވެ ކަންބޮޑުވާ ކަންތައްތަކެއް ވެސް އަންނަ ވަގުތުތައް އެބަ ފެނޭ. އެކަހަލަ ވަގުތުތަކުގަ ވެސް ހަގީގަތުގަ ވިސްނަންވީ ﷲގެ މަތިވެރިކަން، ﷲގެ ރަޙްމަތުގެ މަތިވެރިކަން. އެއީ އަސްލު އެންމެ މުހިއްމު ކަމަކީ. އުއްމީދު ކުރުމުގެ މުހިއްމުކަން އެއީ ވަރަށް މުހިއްމު، ދިރިއުޅުމަށް ވަރަށް ބޭނުންތެރި ކަމެއް. އެއީ ދިރިއުޅުމުގަ އުއްމީދަކާ ލައިގެން ހުރިހާ ވަގުތެއް ވެސް ހަގީގަތުގަ ހޭދަކުރަންވީ. ހުރިހާ ސުކުންތެއް ވެސް، ހުރިހާ މިނެޓެއް ވެސް، ހުރިހާ ގަޑިއިރެއްގަ ވެސް ހަގީގަތުގަ އުއްމީދު ކުރަން ޖެހޭ. ރަނގަޅަށް ވާނެ، ތިމަންނެ މިހާރަށްވުރެ މާ ރަނގަޅު ގޮތްތަކެއް ފަހުން ވާނެ. އެގޮތަށް ވިސްނައިގެން އުޅުނީމަ ހަގީގަތުގަ ދިރިއުޅުން އުފާވެރި ދިރިއުޅުމަކަށް މި ވަނީ. އެހެން ނޫނީ މާޔޫސްކަމުގަ އުޅެންޏާ އަބަދުވެސް ވިސްނޭނީ ދެން ދިރިހުއްޓަސް މަރުވެފަވާ މީހެއްގެ މިސާލުގަ. ކަންކަމާ މާޔޫސްވީމަ އެގޮތަށް އިހުސާސް ކުރެވޭނެ. އެހެންވީމަ އެއީކީ އެއްވެސް ހާލެއްގަ އިސްލާމް ދީން ތަރުހީބު ދޭ ކަމެއް ނޫން. އިސްލާމް ދީނުގަ އަންގަވަނީ އަބަދުވެސް އުއްމީދާއެކު ދިރިއުޅޭށޭ. އެގޮތުން ﷲ ވަޙީ ކުރައްވާފަވޭ، "كل يوم هو في شأن." ﷲ ވޮޑިގެންވަނީ ހަމަ ކޮންމެ ދުވަހެއްގަވެސް، ކޮންމެ ވަގުތެއްގަވެސް ހަމަ ﷲގެ ރަޙްމަތާ މަދަދާ މި ކަންކަން ހަމަ އިންސާނުންނަށް ﷲގެ ރަޙްމަތް ތަނަވަސްވެގެންވާ ކަމަށް، ކަންކަމުގަ އެކަފަދަ ކަންކަން މުގަކަށް ﷲ ލައްވާފަ ވަނީ. އެހެންވީމަ ވަރަށް މުހިއްމު ހަގީގަތުގަ ވެސް މި ދިރިއުޅުމުގަ ދިމާވާ ކޮންމެ ކަމެއްގަ ވެސް އަޅުގަނޑުމެން އުއްމީދު ކުރަން ވާނެ. ހަމަ ކިތަންމެ ނޭދެވޭ ގޮތަކަށް، ހިތްނޭދޭ ގޮތަކަށް ކަމެއް ދިޔަޔަސް މި އޮންނަނީ ޤުރުއާނުގަ ވެސް އަންގަވާފަ އޮތް އާޔަތެއްގެ މާނާގަ އެއީ އޭނަ ކިތަންމެ ނުރުހޭ ކަމެއް ވިޔަސް ފަހުން ރަނގަޅަށް ވާން އޮތް ކަމަކަށް ވެސް ވެދާނެ. އެކަމުގެ ސަބަބުން ފަހުން ރަނގަޅު ނަތީޖާތަކެއް އަންނަންވެގެން ކުރިން އިމްތިހާނުތަކެއް ކުރިމަތި ކުރައްވަފާނެ. އެހެންވީމަ އޭގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހިފަންޖެހޭ. މި އަބަދުވެސް ވިސްނަންޖެހޭ އަޅުގަނޑުމެންނަށް ދެއްވި އެންމެ ބޮޑު ނިޢުމަތަކީ އިސްލާމްކަމުގެ ނިޢުމަތްކަން. މުސްލިމުންނަށްވީތީ އަޅުގަނޑުމެންނަށް ހަމަ މި ހަމައެކަނި އަޅުގަނޑުމެން އުޅެންވީގޮތް ބަޔާންނުކޮށް ދޫކޮށްލެއްވީ ނޫންކަން، އުޅެންވީގޮތް ވަރަށް ރަނގަޅަށް ބަޔާންކުރައްވާފައިވާ ދެ ފޮތެއްވޭ. އެއީ ކީރިތި ޤުރުއާނާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް. މި ދެ ފޮތުގަ ވެސް ވަނީ ކަންކަމާ އުއްމީދާއެކު ދިރިއުޅުމަށް. އާދެ، މި ދެން އުސްތާޛާ ނާރާގެ ވާހަކަ ވެސް އެނގިގެން މިދިޔައީ އަސްލު އަޅުގަނޑުމެން ދިރިއުޅުމުގަ ވެސް މި އިންސާނާ އެކި އެކި ޙާލަތްތައް ކުރިމަތިވާނެކަން. މިހާރު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ޙަޟްރަތުން މި ރިވާކުރެއްވި ޤުދުސީ ޙަދީޘެއްގަ އެބަ، "إن رحمتي سبقت غضبي." މި ޙަދީޘުގަ އަޅުގަނޑުމެން ﷲ ރަޙްމަތް އެކަލާނގެ ކޯފާގެ މައްޗަށް އިސްވެގެން ވާކަން. އަދި އަޅުގަނޑުމެންގެ ނަބިއްޔުން ރަސޫލުން އެބޭކަލުންނަށް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އިމްތިޙާނު ކުރިމަތިވަޑައިގެންނެވި ބޭކަލުން ދެއްތޯ؟ މި أشد البلاء الأنبياء، ދެން ثم الذين يلونهم، ثم الذين يلونهم. އެހެންނޫންތޯ؟ މީގެ ތެރޭގަ ކިހިނެއްތޯ ނަބިއްޔުން ރަސޫލުން މިފަދަ ޙާލަތްތައް، މިހާ ތަދުމަޑުކަން ވެސް އައި ބައެއް ގައުމުތަކާ ދެމީހުން ބަލިމަޑުކަމުގެ ވެސް އެއްބައި ނަބިއްޔުން އަދި ޖައްބާރު ނުލަފާ މީހުންގެ ކިބައިން. މިހާރު މޫސާ ޢަލައިހިއްސަލާމް ވަރަށް ރަނގަޅު މިސާލެއް އެބަ ކީރިތި ޤުރުއާނު އަޅުގަނޑު ބަޔާން. كلا إن معي ربي سيهدين. މި އާޔަތުގަ މިއޮތީ އަސްލު މި ނަބީ ބޭކަލުން މި ﷲ ރަޙްމަތަށް އުއްމީދު ކުރުމުގަ އެ ވިސްނާ ދިނުމުގެ ރައްޔިތުންނަށް ނުވަތަ އެ ބޭފުޅުންގެ ތަބާވެވަޑައިގެންނެވި މީހުންނަށް ތަބާވަޑާ ނުގަންނަވާ މީހުންނަށް ވިސްނާ ދެއްވި ގޮތްތަކީ ކޮބާތޯ؟ ތި ވިދާޅުވަނީ ރަޙްމަތަށް އުއްމީދު އާދެ، އުއްމީދު ކުރި ގޮތަކީ ކޮބާ ހެއްޔޭ؟ އަޅުގަނޑު ހަމަ ތަންކޮޅެއް އިތުރަށް ހަމަ ތަންކޮޅެއް ދުރާލާ ފަށާނަން އިނގޭތޯ؟ އެއްވެސް ކަމަކަށް އުއްމީދު ކުރުމަކީ ނަމުގަ އުއްމީދު ކުރަނީއޭ، އުއްމީދު ކުރަމޭ އެހެން ހިތަށް އެރުމެއް ނޫން. މި ކީރިތި ޤުރުއާނުގެ ބައެއް އާޔަތްތަކާ މާތް ނަބިއްޔާގެ ސުންނަތުން ވެސް އެބަ އެނގޭނެ. އަދި އަޅުގަނޑުމެން ކަމަކަށް އުއްމީދު ކުރިޔަކަސް އެކަމެއް އެގޮތަކަށް ނުވާނެކަން. އިނގޭތޯ؟ އޭގަ ވަރަށް މުހިއްމު ކަމެއް މި ޚާއްޞަ ގޮތެއްގަ ﷲގެ ރަޙްމަތަށް އަޅުގަނޑުމެން އުއްމީދު ކުރާ ކަމަށް ވަނީވިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް އަޅުގަނޑުމެން އުޅުން. އިނގޭތޯ؟ އޭގެ ތެރޭ އެއްކަމަކީ ޝުކުރު އަދާކުރުން. އެބައޮތް ކީރިތި ޤުރުއާނު އަންގަވާފަ، لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد. އެހެންވީމަ، މި މޫސާގެފާނުގެ ވާހަކައިން އަޅުގަނޑުމެން ދާއިރު ވެސް ބަލަމާ ހިންގަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާގެފާނާ ހާރޫންގެފާނާ ދެބޭކަލުން ފިރުޢައުނު ގާތަށް ފޮނުއްވަވާ، ބަނީ އިސްރާއީލް އަނބުރާ އެމީހުންނާ ހަވާލު ކުރުމަށް މި ދަންނަވަނީ. ދެއްތޯ؟ ގަދަފަދަ ޢަޒާބު ދެމުން ގެންދިޔައީ. ދެން އެ މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެ ވާހަކަތައް ކީރިތި ޤުރުއާނުގަ ވަރަށް ތަފްޞީލުކޮށް ފެންނަން އެބަހުރި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް އެނބުރި އައުމަށް އެމީހުން އިންކާރުކޮށް، ކަލަކު ވޮޑިގެންވާކަމަށް ވެސް ފިރުޢައުނު އިންކާރުކޮށް، އެއީކަމަށް ކަލާނގެއެކޭ ބުނެ، މިހުރިހާ ކަންތައްތަކެއް ކޮށް، އަދި ބަނީ އިސްރާއީލުގެ ކުދިންނަށާ އަންހެނުންނަށާ އަދި އާދައިގެ މީހުން އަޅުންނަށް ހަދައިގެން އެ ކުރަމުން ގެންދިޔަ އަނިޔާތައް ދޫނުކޮށް ހިފެހެއްޓީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ކުރިމަތި ކުރެއްވި ވަރަށް ބޮޑެތި އިމްތިޙާންތަކެއް، ވަރަށް ބޮޑެތި މުޢުޖިޒާތަކެއް މޫސާގެފާނު އަތްޕުޅުން ދެއްކެވި. އެ ދައްކަވާ ކޮންމެ ފަހަރަކު ފިރުޢައުނާ ފިރުޢައުނުގެ މީހުން ބުނޭތަ، ތިމަންނަމެން މި މުޞީބާތުން ސަލާމަތް ވެއްޖިއްޔާ އީމާންވެސް ވާނަމޭ، އަދި މޫސާގެފާނުގެ އަހުލުވެރިން ދޫކޮށްލާނަމޭ. އޭގެ ތެރޭގަ ބޮކުގެ ވާހަކަޔަކާ، ލޭގެ ވާހަކަޔަކާ، މަކުނުގެ ވާހަކަޔަކާ، މިކަހަލަ ވަރަށް ގިނަ މުޞީބާތްތަކެއް އެމީހުންނަށް ﷲ ތަޢާލާ ޖެއްސެވި. އެހެންނަމަވެސް، އެމީހުންނަށް އެ ކޮންމެ ކަމެއް ޖައްސަވާފަ، ރަނގަޅުވުމުގެ އުއްމީދާ އެކީގަ އެމީހުން ވަޢުދުވީމަ ﷲ ތަޢާލާ ފިއްލަވާވެސްމެ. އެތާ ވިސްނާލަން ޖެހޭ ކަމަކީ، ﷲ ތަޢާލާ ދެނެވޮޑިގެންވޭ ވަރަށް ޞަރީޙަކޮށް އިންސާނަކަށް އެނގޭވަރަށްވުރެ އެތައް ގުނައެއް މޮޅަށް އެމީހުން އެނބުރި އަނެއްކާވެސް ހަމަ ނުބައިކޮޅަށް ރުޖޫޢަވާނެކަން. އެހެންނަމަވެސް، މި ދުނިޔެމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް މި ދައްކަވަނީ ވަރަށް ވަރުގަދަ ހެއްކެއް އިނގޭތޯ؟ ވަރަށް ވަރުގަދަ މި ޤަރީނާއެއް. އެއްގޮތަކަށް ވެސް އެމީހުންނަކަށެއް ނުބުނެވޭނެ ތިމަންނަމެން ދެންނެވީމާ ވެސް އިބަރަސްކަލާނގެ ތިމަންނަމެންނަކަށެއް މި މުޞީބާތަކުން ދުރެއްވެސް ނުކުރައްވަމެއް ނޫން ހެއްޔޭ؟ އެހެންވީމަ ކީއްވެހޭ ތިމަންނަމެން އީމާން ވާނީ؟ އެހެންނަމަވެސް އެ މަޢުޛިރަތަކަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިން ކޮންމެ ކަމަކުން ފިރުޢައުނުމެން ސަލާމަތް ކުރައްވާފަ، އަނެއްކާ އެނބުރި ރުޖޫޢަވެގެން މިދިޔައީ. އެ މިތަނުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތަށް އުއްމީދު ކުރުމަކީ، އިޚްލާޞްތެރިކަމާއެކީ އެކަލާނގެ އެންގެވި ގޮތަށް އުޅުން ވެސް މިކަން. އިނގޭތޯ؟ އެހެން އެކަން ނުކުރާ ކަމަށް ވަނީވީއަކާ އަޅުގަނޑުމެންނަކަށް ނުވާނެކަން. ދެން ހަމަ އެހެންމެ ދެންމެ ތި ވިދާޅުވި މޫސާގެފާނު ވާހަކަޔާ ގުޅުވާލާފަ، ބައްލަވާ އެންމެ ފަހުން ނިމޭ ހިސާބުން، މި ޑްރާމާއެއް ގޮތަށް މިކަން ނިމޭ ހިސާބުން، ފިރުޢައުނު އެންމެ ފަހުން ބަލިވެ، މޫސާގެފާނަށް އެކަލޭގެފާނު ޤައުމު މީހުން ދޫކޮށްލައިފި. ނުކުމެވަޑައިގެން މިޞްރުން ބޭރަށް ވަޑައިގަންނަވާށޭ ތިމަންނަމެން ހުއްދަ ދީފީމޭ. އެހެންނަމަވެސް އެނގިވަޑައިގަންނަވާނެ ވަކި ހިސާބަކުން އޭނަގެ އެންމެ ބޮޑު ވަޒީރު ފިރުޢައުނަށް މި ހުއިންއަޅާދެނީ، ބޮލަށް ހުއިންއަޅާދެނީ ތި ހެއްދެވީ ގޯހެކޭ. އަހަރުމެން ޖެހޭނެ ފަހަތުން ގޮސް އެމީހުން އަތުލައިގަންނަން. ދެން ކޮންމެއަކަސް އެކަން އެހެން އެ ހިނގަނީ. އިނގޭތޯ؟ ދެން ބައްލަވާ މި މޫސާގެފާނުގެ ލަޝްކަރު މިއޮތީ ކޯރު ކައިރީގަ. ކުރިމަތީ މިއޮތީ ކަނޑެއް. ފަހަތުން އައިސް މި ހަމަކުރަނީ ފިރުޢައުނުގެ ލަޝްކަރު. ކީކޭތޯ އެމީހުން ބުނީ؟ ކަލޭގެފާނަށް އީމާންވެގެން ވެސް ނެތޭ ވީ ރަނގަޅު ގޮތެއް. ތިމަންނަމެންގެ އެއްފަރާތުން މިއޮތީ ކަނޑެއް، އެތަނަށް އެރިފިޔާ ވާނީ މާލެ ޣަރަޤުވެގެން. ތެދު ވާހަކައެއް، ތެދު ވާހަކައެއް. އެހެންނަމަވެސް، ދެން އޮތީ މި ފިރުޢައުނުގެ ލަޝްކަރެއް މަޑުކޮށްފިއްޔާ ވެސް މިއޮތީ ސަލާމަތެއް. އެހެން ރަނގަޅު ގޮތެއް ވެސް ނެތޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ މިއަދުގެ މި ސުރުޚީގަ ބުނާ ގޮތުން މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ތަބާވީ ރަނގަޅަށް އީމާންވެގެން ތިބި މީހުން ﷲގެ ނިޢުމަތުން އެކަލާނގެ ރަޙްމަތުން އުންމީދު ކަނޑައެއް ނުލައްވާ. އެބޭފުޅުން ތިއްބެވީ ވަރުގަދަ އީމާންތެރިކަމާއެކީ، އީމާންކަމާއެކީ. އިނގޭތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެންނެވި ސަލާމަތްކޮށްދެއްވުން އެދި. ކީކޭ ވަޙީ ކުރެއްވީ؟ اضرب بعصاك البحر. އިނގޭތޯ؟ ކަލޭގެފާނުގެ އަސައިން ކަނޑުގަ ޖައްސަވާށޭ. ޖެއްސެވުމާއެކީގަ ދެފަޅިއެއް ފަޅައިގެން އެދިޔަ، وكان كالطود العظيم. މާނަޔަކީ ދެ ފަޅިވަރު އިނގޭތޯ؟ ފޭދިގެން އެދިޔަ. އެހެންވީމަ މޫސާގެފާނާ އެކަލޭގެފާނުގެ ލަޝްކަރު ނަޖާ ކުރެއްވީ އެ ކަނޑުގަ، ކަނޑުގެ ތެރެއިން. އެހެންނަމަވެސް ފިރުޢައުނުމެން ބައްލަވާ، އެމީހުން އުއްމީދެއް ނުކުރޭ ﷲގެ ރަޙްމަތަކަށް. އެމީހުން ގަބޫލެއް ނުކުރޭ ކަލަކު ވޮޑިގެންވާ ކަމެއް. އެހެންވީމަ އެމީހުންނަށްވެސް ހަމަ އެތަން އޮތް ހުޅުވިފަ. ދެން ފިރުޢައުނާ ފިރުޢައުނު ލަޝްކަރު ގޮސް ވަދެގެން ދިޔަ ވަކި ހިސާބަކުން ޣަރަޤުވި. ޣަރަޤު ވީމަ އޭނަ ބުނި ދޮއްތޯ، آمنت برب موسى وهارون. ތިމަންނަވެސް. އާދެ، މި ތި ފަހުމީގެ، އުސްތާޛު ފަހުމީގެ ވާހަކައިން އެނގިގެންދަނީ އަޅުގަނޑުމެންނަށް މި އެނގެން ދިޔަ ވަރަށް މުހިއްމު ނުކުތާ އިނގޭތޯ މި ޑޮކްޓަރ އިޔާޒް. މީގެ ނުކުތާއަކީ ﷲގެ ނަޞްރާ މަދަދު މި އަންނަނީ އިންސާނާ އުއްމީދު ކޮށްގެން އެކަމަށް، އެކާ އުއްމީދު ކަނޑާ ނުލާ އެންމެ ފަހު ވަގުތުކަން. މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ހަމަ މި ސުވާލު ދިޔުމުގެ ކުރިން ހަމަ ބެލުންތެރިންނަށް އެބަ މި ޕްރޮގްރާމް ތެރެއިން މި ހަމަ އަޅުގަނޑުމެންގެ މި ތިބި ތިން މެހްމާނުންނަށް އަޅުގަނޑުމެންގެ މި ފަރާތަށް ސުވާލު ކުރަން ތިބޭފުޅުން ސުވާލު މި އެސްއެމްއެސްއުން ސުވާލު ފޮނުވޭނެ. 7924881. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ތަކުރާރު ކޮށްލާނަން، ތިބޭފުޅުން އެސްއެމްއެސްއުން މި މައުޟޫޢާ ގުޅޭ ގޮތުން ވެސް އަދި އެހެނިހެން ގޮތުން ވެސް ހިތްޕުޅުގަ އުފެދޭ ދީނީ ގޮތުން އުފެދޭ ސުވާލަކަށް ޖަވާބު ހޯދުމަށްޓަކައި މި ޕްރޮގްރާމް ތެރެއިން ބޭނުންފުޅުވާ ނަމަ އެސްއެމްއެސް ކުރައްވާ 7924881. މިތަނުގަ އަޅުގަނޑުގެ މި އުސްތާޛު ފަހުމީގެ ވާހަކަ އެނގިގެން މިދިޔައީ އަޅުގަނޑުމެން ފަހު ވަގުތު މި އަންނަ. ނަމަވެސް އިންސާނުންގެ ތެރޭގަ ތިން ބަޔަކަށް މީހުން އެބަ ބެހިގެންދޭ. އެ ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތަކަށް އަރާގަންނަ ބަޔަކާ، ހެޔޮ ކަންތައްތަކުން ނުބައި ކަންތައް ކުރެވޭ އަނެއް ބަޔަކީ ހެޔޮ ކަންތައްތަކުން ކުރިއަރާ ދާ މީހުން. އެހެން މީހުންގެ ތެރޭ އެބަތިބި ވަރަށް ގިނަ ބޮޑެތި ފާފަ ކުރާ، ޖެހިލުމެއް ނެތި، ބިރުވެރި ކަމެއް ނެތި، ބިރެއް ނެތި ފާފަ ކުރާ މީހުން. މިސާލަކަށް އަޅުގަނޑުމެން ތެރޭ އެކި އެކި ކަންތައްތައް އެބަ ހުރި ދެއްތޯ. އެހެންވެ ކީއްވެ ﷲގެ މިފަދަ ފާފަ ކުރުމަކީ ﷲ ކޯފާޔަށް މީހުން ހުށަހެޅިދާނެ ސަބަބެއްތޯ ނުވަތަ ކޮބާތޯ ﷲގެ ކޯފާޔަށް މީސްތަކުން ހުށަހެޅޭ ސަބަބުތަކަކީ؟ އަދި ޝައްކެއް ނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ކަންތައްތަކެއްގެ ތެރެއަށް ބަޔަކު މީހުން އަރައިގަންނަ ކަމަށް ވަނީ ނަމަ، އެ ކަންތައްތައް މަނާ ކުރުން އެއީ ދެން ތިބި މީހުންގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. މި އުއްމަތުގެ މީހުންނަކީ މި އެންމެ ހެޔޮ އުއްމަތުގެ މީހުންގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ސަބަބަކީ ވެސް، މި އުއްމަތުގެ މީހުންނަކީ ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް ނަހީކޮށް، އަދި ﷲ އަށް އީމާންވާ ބަޔަކަށް ވާތީވެ. އެހެންވީމަ، މީހަކު ނުބައިކަމެއް ކުރާތަން އަޅުގަނޑުމެންނަށް ފެންނަ ހިނދުގަ އެކަމެއް މަނާކުރުން އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބު ކަމެއް. އެއީ އަޅުގަނޑުމެންނަށް ދުލުން އެ މީހަކަށް ފުރަތަމަ އެންމެ މަތީ ދަރަޖައަކަށް މިންނަނީ އަތުން އެކަން މަނާކުރުން. އެ މީހެއްގެ އަތުން ގޮސް އެކަމެއް އެ މީހާ ގައިގަ ހިފަހައްޓާ ނުވަތަ އެކަމެއް ހުއްޓުވުން. އެ އަތުން މަނާކުރުމުގެ ކުޅަދާނަކަން ނެތްކަމަށް ވަނީ ނަމަ ދުލުން އެ މީހަކު ޖެހޭ ބުނެލަން. ތިކަން ނުކުރާށޭ، ތީ ރަނގަޅު ކަމެއް ނޫނޭ. އެވަރުވެސް ބުނަން ނުކެރޭ ކަމަށް ވަނީ ނަމަ، އެވަރުގެ ކުޅަދާނަކަން ނެތްކަމަށް ވަނީ ނަމަ، ކުޑަމިނުން އޭނަގެ ހިތުން ވެސް އެކަން އެބަ ޖެހޭ މަނާ ކުރަން. ދެން ކޮންމެއަކަސް މި ނުބައި ކަންތައްތައް މަނާ ނުކޮށްފި ކަމަށް ވަނީ ނަމަ، އިނގޭތޯ؟ ނުބައި ކަންތައްތައް މަނާ ނުކޮށްފި ކަމަށް ވަނީ ނަމަ، އެބައެއްގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔާ ޢަޛާބު އައުން އެއީ ހަމަ އެކަށީގެންވާ ކަމެއް. އެހެންވެގެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ދެންނެވުނު، ތިމަން ކަލޭގެފާނު މި އުއްމަތުގެ މީހުންގެ މައްޗަށް، އެންމެންގެ މައްޗަށް ޝާމިލުވެގެންދާ ފަދަ ކޯފާއެއް ޢަޛާބެއް އަތުވެދާނެތޯ؟ ޙަދީޘް ކުރައްވަނީ އާއެކޭ، އެކަމުން އެއީ އެހެން އެކަން ވާނީ އެމީހުންގެ ތެރޭގަ ފާފަ ކުރުން ގިނަވެ އަދި އެކަން މަނާ ނުކުރެވޭ ކަމަށް ވަނީ ނަމަ. އެހެންވެގެން އަޅުގަނޑުމެން ބަލާލަމާ ހިނގަވާ ކީރިތި ޤުރުއާނަށް ބަލާލާއިރު، ޔަހޫދީންގެ މައްޗަށް ކޯފާޔާ ޢަޛާބު އައިގޮތް ވަޙީ ކުރައްވަމުން ﷲ ވަޙީ ކުރައްވަނީ، كانوا لا يتناهون عن منكر فعلوه. އެމީހުންގެ ތެރޭގަ މީހަކު ނުބައިކަމެއް ކުރިކަމުގައި ވީނަމަވެސް، އެކަމެއް އެމީހުން މަނައެއް ނުކުރޭ. لبئس ما كانوا يفعلون. އެމީހުން ކޮށް އުޅުނު ނުބައިކަމެއްގެ ބޮޑުކަމާއި. މާނައަކީ އެ ނުބައިކަންތައްތައް މަނާ ނުކޮށް ތިބުން އެއީ ހާދަހާވާ ނުބައިކަމެކޭ. ކޮންމެއަކަސް ނަތީޖާއަކަށް މިވަނީ، ބަޔަކު މީހުންގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގެން ނުވާ ގޮތަކަށް ކަންތައްތައް ކުރަން ގިނަވެއްޖެ ކަމަށް ވަނީ ނަމަ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ކަންތައްތަކެއްގެ ތެރެއަށް ބަޔަކު މީހުން އަރައިގަތުން ޢާއްމުވެއްޖެ ކަމަށް ވަނީ ނަމަ، އަދި އެކަމަކަށް އެއްވެސް ބަޔަކު އިންކާރު ނުކޮށް ދޫކޮށްލާފި ކަމަށް ވަނީ ނަމަ، އޭގެ މާނައަކީ އެންމެންގެ މައްޗަށް ޝާމިލުވާ ފަދަ ކޯފާއެއް ޢަޛާބެއް އައުން އެއީ ހަމަ އެކަށީގެންވާ ކަމެއް. ދެން އެހެންނަމަވެސް ކުރީގެ އުއްމަތްތައް ހަލާކު ކުރެވި ފަދައިން މި އުއްމަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަލާކެއް ނުކުރައްވާނެ. ސަބަބަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ﷲގެ ޙަޟްރަތުގަ ދުޢާ ކުރައްވާފަ، ކުރީގެ އުއްމަތްތައް ހަލާކު ކުރެއްވި ފަދަ މި އުއްމަތް ހަލާކު ނުކުރައްވާށޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ދެންނެވިހެން ނުބައި ކަންތައްތައް މަނާ ނުކޮށް، އެ ކަންތައްތައް ޢާއްމުވެގެން ހިނގައްޖެ ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ވަރުގަދަ އިމްތިޙާނުތައް އައުން އެއީ ހަމަ އެކަށީގެންވާ ކަމެއް. އިނގޭތޯ؟ އެހެންވީމަ، މި އިމްތިޙާނުތަކުން އަޅުގަނޑުމެން ސަލާމަތްވުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެންނަށް އެފަދަ ކަންތައްތައް ފެނިގެންދާ ހިނދުގަ އެ ކަންތައްތައް މަނާކުރުން. އާދެ، މި އަސްލު އަޅުގަނޑުމެންނަށް ދުނިޔެ ކުރިމަތިވެފައިވާ ޢާއްމު ވަބާއެއް. ވަރަށް ކަންބޮޑުވުމާ، ނުތަނަވަސްކަމާ، ހިތްދަތިކަމާ، ހަމައެކަނި ބަލިމަޑުކަމެއް ނޫން. ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެން އެނގޭ ކުރީގެ ދިޔަ ޕްރޮގްރާމްތައް ވަރަށް ގިނަ ވާހަކަ ދައްކާ ދެކެވިއްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާން ވެއްޖެ ބުނުމުން އަޅުގަނޑު އިމްތިޙާނު ކުރައްވާނެ. އޭގެ ތެރެއިން އިމްތިޙާނު ތެރޭގަ ދެންމެގެ ޑޮކްޓަރ އިޔާޒް ވިދާޅުވި ފަދައިން މީގެ އަޅުގަނޑުމެން ތެރެއިން ހެޔޮލަފާ މީހުން ވެސް އޭގެ ތެރޭގަ ދާނެ. އެހެންނޫންތޯ؟ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތަށް ދެއްވި އިރުޝާދު ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ މި އުއްމަތަށް އެކަމެއް ޢަބްދުﷲ ބިން ޢުމަރު ރިވާކުރި ޙަދީޘެއް އެއީ. ތިޔަބައިމީހުން އެކަން މެދުވެރިވެދާނެ ތިމަން ކަލޭފާނު ނޭދެމޭ. އެކަން މެދުވެރިވުން އެއީ އެތަނެއްގަ މިސާލަކަށް ފާޙިޝް ކަންތައްތައް، ނުބައި ކަންތައްތައް ކުރުން ޢާއްމުވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އޭގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ކޯފާއެއް ހުށައެޅިގެން ދާނެ. އެހެން ދެންމެގަ މި ކޯފާއެއް ހުށައެޅުމުގެ ސަބަބު ތެރޭގަ މިސާލަކަށް ބައެއް ފަހަރު މިހާރު ދިމާވެގެން އުޅޭ ކަންތައްތަކުގަ މި ވަކި ބައެއްގެ، މިވެނި ބައެއްގެ ސަބަބުން އާ ކަމެކޭ ނުވަތަ އަޅުގަނޑުމެންނަށް އެހެން ބުނެވޭނެ އެއްވެސް ޖާގައެއް އޮތްތޯ؟ އާދެ، އަޅުގަނޑުމެންނަށް ދުނިޔެއަކީ އިމްތިޙާނެކޭ. ހަމަ އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން ވެސް އެ ވިދާޅުވަނީ އެހެން. ދުނިޔޭގަ ކޮންމެ ކަމެއް ވެސް މިވަނީ އިމްތިޙާނަކަށްޓަކޭ. އެހެންވީމަ، ދުނިޔޭގަ އެބަ ހަމަ މުސްލިމުންނާ އަދި ކާފިރުންނަށް ވެސް އެބަ ކުރިމަތިވޭ ތަފާތު އިމްތިޙާނުތައް. އެހެންވީމަ، ވަކި ބައެއްގެ ސަބަބުންނޭ އެހެން ކަނޑައެޅިގެން ބަޔާން ނުކުރި ކަމުގަ ވިޔަސް، ދުނިޔޭގަ މި އެނގިގެންދާ ހަގީގަތަކީ، ދެންމެސް ޑޮކްޓަރ އިޔާޒް ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން، މި ފާފަތަކާ މުންކަރާތްތަކަށް އަރައިގަތުމަކީ އެއީ ބޮޑެތި އިމްތިޙާނުތައް ކުރިމަތިވުމުގެ ސަބަބަކަށް ވެގެން ހިނގައިދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިޞްލާޙު ކުރަން ޖެހެނީ އެހެންވީމަ. އެގޮތުން އަޅުގަނޑު ދެން މިއަދުގެ މައުޟޫޢުގަ ވެސް މި އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ މާތް ﷲ އަށް އުއްމީދު ކުރުން، އުއްމީދާއެކު ދިރިއުޅުން ދޮއްތޯ؟ އެގޮތުން މި އަޅުގަނޑުމެން ކޮންމެ އިންސާނެއްގެ ހިތުގަ ވެސް އެބަވޭ މި ހިތްހަމަނުޖެހޭ ނުތަނަވަސް ކަންތައްތަކެއް ކޮންމެސް މިންވަރަކަށް ހިމެނިފަ އެބަވޭ. އެގޮތަށް ދުނިޔޭގެ ދިރިއުޅުން މި ލައްވާފަ މި ވަނީ. ހަގީގަތުގަ މި އެމީހެއްގެ ފުރިހަމަ އުފާ ހާސިލްވެގެން މި ދަނީ ސުވަރުގެއަށް ވަދެވުމާއެކު. އެހެންމަ ދުނިޔޭގަ ކޮންމެ އިންސާނަކީ ވެސް އެއީ އަދި ކިތަންމެ މަތީ ވެރިޔަކަށް ވިޔަސް، ކިތަންމެ ދަށްފަންތީގެ މީހަކަށް ވިޔަސް، މި ކިތަންމެ މުއްސަންޖަކަށް ވިޔަސް، ފަގީރަކަށް ވިޔަސް، އެބަ ދުނިޔޭގަ ތަފާތު މި ހިތާމަތައް ވެސް އެބަ ކުރިމަތިވޭ. ހިތާމަތައް އޭނަގެ ހިތުގަ ކޮންމެސް މިންވަރަކަށް އެބަވޭ. އެ ހިތާމަތައް ކުޑަކުރުން ހަގީގަތުގަ އަޅުގަނޑުމެން އަޒުމަކަށް ހަދަން ޖެހެނީ. އެ ހިތާމަތައް ކުޑަވެގެންދާނެ އުއްމީދާއެއްކޮށް ދިރިއުޅުނީމަ، ހެޔޮ ޢަމަލުތައް ކުރީމަ، އީމާންވެގެންވާ ޙާލު ހެޔޮ ޢަމަލުތައް ކުރީމަ މި އޮންނަނީ އެމީހަކަށް ދުނިޔޭގަ ވެސް އުފާވެރި ޙަޔާތެއް ލިބިގެން އެބަދޭ އާޚިރަތުގެ ކުރިން. އެގޮތުން އައްނަޙްލު ސޫރަތުގެ 97 ވަނަ އާޔަތުގެ ތަފްސީރުގަ ޢިލްމުވެރިން ބަޔާންކުރައްވާ އެމީހަކަށް ދުނިޔޭގަ ވެސް އުފާވެރި ޙަޔާތެއް އެބަ ލިބެޔޭ، އީމާންވެ ހެޔޮ ޢަމަލު ކުރާނަމަ. އެހެންވީމަ އެ ދެ ޝަރުޠު މި އޮންނަނީ. އީމާންވެ ހެޔޮ ޢަމަލު ކުރުންމަތީ ދެމިތިބުން. އެކަމަކީ ހަގީގަތުގަ ވަރަށް ކެތްތެރިވެ، ވަރަށް އަޒުމް ވަރުގަދަވެގެން އެގޮތަށް ދިރިއުޅެވޭނީ ދުނިޔޭގަ. ވަރަށް ވިސްނުންތެރިކަމާއެކު އުޅިގެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް ދެއްވި އެންމެ އަގުބޮޑު ނިޢުމަތަކީ، އެއް ނިޢުމަތަކީ މި ބުއްދީގެ ނިޢުމަތް. އެހެންވީމަ، ކޮންމެ ޙާލަތެއްގަވެސް އަޅުގަނޑުމެން ބުއްދިން އެބަ ކަންކަން ވަޒަން ކުރަން ޖެހޭ. މިސާލަކަށް، ހަމައެކަނި އެންމެ ކަމެއް ނޫން އެއްވެސް އިންސާނަކު ކުރަނީ. ތަފާތު އެކި އެކި ކަންކަމުގަ އެބަ ޝާމިލްވޭ. އެގޮތުން މިސާލަކަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އަޅުގަނޑުމެންގެ ސިކުނޑީގެ ދައުރަށް. މި ކަންކަމުގަ އުއްމީދު ކުރާއިރު ސިކުނޑީގެ ދައުރު ވަރަށް މުހިއްމު. އެއީ ސިކުނޑިން ކަންކަން ރާވާލާ، ކަންކަމުގަ އުއްމީދުކޮށް، މި ކަންކަން ދޭންވާ މިންވަރަށް އެ ކަންކަމުގަ ހަގީގަތުގަ ކޮންމެ ކަމަކަށް ވެސް ދޭންވާނެ އެކަމަކަށް އެކަށޭނަ މިންވަރު. މިސާލަކަށް މި އަޅުގަނޑުމެންނަށް ހަމަ ނަފްސާނީ ޢިލްމުވެރިންގެ ފަރާތުން ވެސް އެބަ އިވޭ. މިސާލަކަށް މީހެއްގެ ދަރިއެއް ހުރި. އެ ދަރިފުޅާމެދު 24 ގަޑިއިރު އެ މި މަންމަ ނުވަތަ ބައްޕަ ވިސްނަން ވެއްޖިއްޔާ، އެ މަންމަގެ އަމިއްލަ ނަފްސާމެދު ނުވަތަ ބައްޕަގެ އަމިއްލަ ނަފްސާމެދު ވިސްނާނެ ވަގުތެއް ނާންނާނެ. ހަގީގަތުގަ އެ މީހަކު އެބަ ވިސްނަންޖެހޭ އެމީހެއްގެ އަމިއްލަ ނަފްސާ ދޭތެރޭ، އެމީހެއްގެ އާއިލާޔާ ދޭތެރޭ، އަދި އެމީހެއްގެ މުޖްތަމަޢާ ދޭތެރޭ. މި ހުރިހާ ކަމަކާ ވިސްނާ މީހަކު ހަގީގަތުގަ އޭނަގެ ސިކުނޑީގެ އިންތިޒާމްތައް ވެސް ހަމަޖައްސާނެ، ވިސްނަން ޖެހޭ މިންވަރަށް ކަންކަމާ ވިސްނާނެ. އަދި ވަކި ހިސާބަކުން ﷲ އަށް ވަކީލް ކުރާނެ. ދެން އަޅުގަނޑުމެންނަށް ޝޭޚުންގެ ވާހަކައިން ވެސް އެނގިގެން ދިޔައީ، އިސްލާމް ދީނުގަ މި ކަންކަން ވަރަށް ބޮޑަށް އެތުރިފަ މި ހުންނަނީ އެއްކަންތަކާ އަނެއްކަންތަކާ ވަރަށް ބޮޑަށް ގުޅޭ ގޮތަށް. އެގޮތުން އަޅުގަނޑުމެންނަށް ނަބިއްޔުންގެ މި ސިޔަރަތުން އެނގިގެންދަނީ، މިސާލަކަށް ނޫޙު ޢަލައިހިއްސަލާމްގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް ހަމަ އެ އުއްމީދު ކުރުމުގެ މުހިއްމުކަން އެބަ ނެގޭ. އެއީ ނޫޙު ޢަލައިހިއްސަލާމް ވަރަށް ގިނަ ދުވަހު ދީނަށް ގޮވާލެއްވި، ދީނީ ދަޢުވަތު ފެތުރުއްވި. އެކަމް ވަރަށް މަދު ބަޔަކު އިސްލާމްވި. އެހެންނަމަވެސް ހަމަ އުއްމީދާ އެއްކޮށް އެ މަސައްކަތް ކުރެއްވުމުގަ ދެމިހުންނެވި ހަމަ އެންމެ ފަހު ވަގުތާ ހަމަޔަށް ދަންދެން. ހަމަ އެގޮތަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް ޠާއިފަށް ވަޑައިގެން ދުވަހު ވެސް ހަމަ މޮޔައިންނާ ކުޑަކުދިންގެ ނުވިސްނޭ މީހުންގެ ފަރާތުން ހަމަލާ ވެސް އެކަލޭގެފާނުގެ ހަށިކޮޅަށް އައި. އެހެންނަމަވެސް ހަމަ ވަރަށް އުއްމީދާއެއްކޮށް، ވަރަށް ރަޙުމާ އޯގާތެރިކަމާއެއްކޮށް މުއާމަލާތު ކުރެއްވި. އެހެންވީމަ މި ހުރިހާ ކަމެއް ވެސް ހަގީގަތުގަ ވަރަށް ބޮޑަށް ގުޅިފަ މި ހުންނަނީ މަސައްކަތް ކުރުމާ، ﷲ އަށް ވަކީލް ކުރުމާ. މިހާރު އަޅުގަނޑުމެން އުއްމީދާއެކު ދިރިއުޅެންޏާ ވަރަށް އެކަމަށް މަސައްކަތް ކުރަން ޖެހޭ. އުއްމީދު އާލާ ކުރުމަށް ކޮންމެ ވަގުތެއްގަ ވެސް އަޅުގަނޑުމެންގެ ވިސްނުމުގަ އަބަދުވެސް ވަރަށް އުފާވެރި ކަންކަން ގެންނަން ޖެހޭ. ގެންނަމުން އަޅުގަނޑުމެން ﷲ އަށް ވަކީލް ކުރަން ޖެހޭ. އެހެންވެ އެގޮތަށް މި ހުރިހާ ކަމެއް އެކުވެގެން ހަގީގަތުގަ މުއުމިނުންގެ ހަޔާތް މި އުފާވެރި ހަޔާތަކަށް ވާނެ. އާދެ، މި އަޅުގަނޑުމެންނަށް އުސްތާޛާ ނާރާގެ ވާހަކަ ވަރަށް އަގުހުރި މަޢުލޫމާތުކޮޅެއް، ވަރަށް މުހިންމު ޕޮއިންޓްތަކެއް ޒިކުރު ކުރޭ. މިތަނުގައި ކުރިން އަޅުގަނޑުމެން ސުވާލު ދިޔުމުގެ ކުރިން ހަމަ އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ފަރާތުން ވަރަށް މުހިންމު ސުވާލެއް ކުރިމަތި ކުރުވާފައި. އެއީ މާޔޫސްވުމާ އުއްމީދު ކަނޑާލުމަކީ އެއްކަމެއްތޯ؟ ދެއްތޯ ފަހުން؟ މާޔޫސްވުމާ އުއްމީދު ކަނޑާލުމަކީ އުއްމީދު ކަނޑާލުމަކީ އެއްކަމެއްތޯ؟ އުއްމީދު ކަނޑާލުން އަދި މާޔޫސްވުމަށްވުރެ ތަންކޮޅެއް ކޮލިޓީ ހައިކޮށް މިއުޅެނީ އިނގޭތޯ. މާޔޫސްވުމަކީ އެވެސް ފާޑަކަށް އުއްމީދު ކުޑަވުމޭ ކީދާނެ. އުއްމީދު ކަނޑާލުމަކީ އެއީ އެކީ އެކަށް މީހަކު ކަމަކާ ދޭތެރޭގަ ދެން އެކަމެއް ނުވާނެ ކަމަށް ނިންމުން. ކުޑަ ތަފާތެއް އެބައުޅޭ އިނގޭތޯ އަޅުގަނޑު މާނަ ކުރާއިރު. އެހެންވީމަ މި ގާތްގަނޑަކަށް އެއްމާނައެއް އެބައާދޭ. އެ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންގެ އާޔަތްތަކަށް ބަލާއިރުގަ، ﷲ އަށް ކާފިރުވާ މީހުން ނޫނީ އުއްމީދު ކަނޑާ ނުލާނެ ކަމެއް އެބައޮތް އިނގޭތޯ. إنه لا ييأس من رحمة الله إلا القوم الكافرون، الفاسقون. އެގޮތުން އެބައޮވޭ. من روح الله އިނގޭތޯ އެބައޮވޭ. އެހެން ﷲ ގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލުމަކީ އެއީ މި އަނެއް ޔައިއަސްގެ މާނަ، އުއްމީދު ކަނޑާލުމުގެ މާނަ ވެސް އެބައާދޭ. އެހެންވީމަ މި އަޅުގަނޑުމެން ދިވެހީގެ ދެބަސް ބޭނުންކުރާ ބައެއް ފަހަރަށް އެއީ އެކެއްޗެއް، އަނެއްބައި ފަހަރަށް އުއްމީދު ކަނޑާލުމޭ ބުނީމަ މި މިސާލަކަށް އައިސީޔޫގަ އޮންނަ މީހެއްގެ ވާހަކައިގަ އެބައާދޭ ޑޮކްޓަރުން މިސާލަކަށް އޭނަޔަކީ ކްލިނިކަލީ ޑެޑް މީހެއް ކަމަށް ބަލާ އުއްމީދު ކަނޑާލާ. އެކަމަކު އެހެން ދިމާވާ އެތައް މީހުންނެއް އެނބުރި ހަމަ އެބަ އާދޭ ދުނިޔެ. އިނގޭތޯ؟ އެ ދެން އަޅުގަނޑުމެންނަށް ވިސްނޭވަރު. ދެން މާޔޫސްވުން އަދި އެއްވަރު ކުޑަތަންކޮޅެއް ކުޑަކޮށް އެބަ އާދޭ. ކޮންމެސް ވަރަކަށް މީހާ މާޔޫސްވެފައޭ ބުނީމަ އެބަ މާނަކުރެވޭ ކޮންމެސް ކަހަލަ އުއްމީދެއް އަދި އެބައޮތޭ އޭނަ. އިނގޭތޯ؟ މިކަހަލަ ގޮތަކަށް މާނަ ކުރެވިދާނެ ކަންނޭނގެ ދެ ލަފުޒުގެ މާނަ. މި ދެން ތިބޭފުޅުންނަށް އޭގެ ސުވާލުގެ ހަމަ ޖަވާބު ވަރަށް ރަނގަޅަށް ބަޔާންކޮށްދެއްވި. އަޅުގަނޑު އުއްމީދަކީ އެ ސުވާލު ޖަވާބު ތިބޭފުޅުންނަށް ލިބިގެން ދިޔަކަން. މި އަޅުގަނޑުމެން އެނގޭނެ މި ދުނިޔެއަކީ މި ވަގުތީ އުފަލެއް ދޭ ތަނެއް ދެއްތޯ؟ މި ވަގުތީ ގޮވައްޗެއް. އަޅުގަނޑުމެންނަށް ހިތް ނުތަނަވަސްކަމާ ކަންބޮޑުވުމާ ކަންތައްތައް އެބައޮވޭ. ކޮންމެ މީހަކުވެސް އުއްމީދު ކުރަން މި ޖެހެނީ އަޅުގަނޑުމެން އެންމެންގެ ޝޭޚުން ވާހަކަ މި އެނގުނީ ހެޔޮގޮތުގަ ކަން. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހަކުން އެކަލާނގެ އަޅުތަކުންނަށް ދެއްވާ އެންމެ ބޮޑު ރަޙްމަތަކީ ކޮބާތޯ؟ ނުވަތަ އެ ރަޙްމަތް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ދުނިޔޭގަ ޢަމަލު ކުރަންވީ ގޮތަކީ ކޮބާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ފުރިހަމަ ގޮތުގައި އީމާންވާން ޖެހޭ. އީމާންކަމުގެ ރުކުންތަކުގެ ތެރޭގަ ހިމެނޭ ހަ ކަންތަކަށް ފުރިހަމައިން އީމާންވާން ޖެހޭ. އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބު ކުރައްވާފައިވާ ކަންތައްތަކަށް ފުރިހަމަ ބޯލަނބާ ކިޔަމަންގަނެ، އަދި އެއިލާހު ނަހީ ކުރައްވާފައިވާ ކަންތައްތަކުން ދުރުހެލިވެ ރައްކާތެރިވާން ޖެހޭ. އަޅުގަނޑުމެންގެ އާއިލީ ގުޅުންތައް ދަމަހައްޓަން ޖެހޭ. އަޅުގަނޑުމެންނަކީ ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް ނުބައި ކަންތައްތައް ނަހީ ކުރާ ބަޔަކު ކަމުގަ ވާންޖެހޭ. މުޖުތަމަޢުގަ މީސްތަކުންނަށް ހެޔޮ ފޯރުކޮށްދޭ ބަޔަކު ކަމުގަ ވާންޖެހޭ. ޔަތީމުންނާ، މިސްކީނުންނާ އަދި އެނޫންވެސް ހާލުގަ ޖެހިފައިވާ މީހުންނަށް އެހީތެރިވާ ބަޔަކު ކަމުގަ ވާންޖެހޭ. އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް އެއްބަނޑު އެއްބަފާ ބައެއްގެ ގޮތުގަ އުޅެންޖެހޭ. އަޅުގަނޑުމެންނަކީ އެންމެން މުއުމިނުންނަކީ އެއީ ނަސްލުގެ ގޮތުން އަދި ނަސަބުގެ ގޮތުން ތަފާތު ބައެއް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން ޤަބޫލުކޮށްގެން ތިބުމުގެ ސަބަބުން އެއްބަނޑު އެއްބަފާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ، إنما المؤمنون إخوة. ހަމަކަށަވަރުން މުއުމިނުންނަކީ އެއްބަނޑު އެއްބަފާ ބައެކޭ. فأصلحوا بين أخويكم. އެހެންވީމަ، ތިޔަބައިމީހުންގެ އަޚުންގެ މެދުގަ މައްސަލައެއް ޖެހިއްޖެ ކަމަށް ވަނީނަމަ، އެމީހުންގެ މެދުގަ އެކަން ޞުލްޙަ ކުރަން މަސައްކަތް ކުރާށޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އަޚުންގެ ތެރޭގަ މައްސަލައެއް އުޅޭކަން ފެނިއްޖެ ކަމަށް ވަނީނަމަ، އެއީ ތިމަންނާއާ ބެހޭ ކަމެއް ނޫން ކަމަށް ބުނެ، އެ ކަންތައްތައް ދޫކޮށްލުމުގެ ބަދަލުގަ އެ ކަންތައްތައް ޞުލްޙަ ކުރަން. އެއީ އަޅުގަނޑުމެންގެ އެއްބަނޑު އެއްބަފާ އާއިލީ ތެރޭގަ މައްސަލައެއް ޖެހިގެން އެ މައްސަލަ ޙައްލު ކުރަން އުޅޭ ފަދައިން، އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންގެ ތެރޭގަ މައްސަލައެއް ޖެހުނީމާވެސް އެ ކަންތައްތައް ޙައްލު ކުރަން މަސައްކަތް ކުރަން ޖެހޭ. އެހެންވެ، މިދެންނެވި ފަދަ ގޮތަކަށް ކުރު ގޮތަކަށް ދަންނަވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންގެވުންތަކަށް ފުރިހަމަ ބޯލަނބާ ކިޔަމަންގަނެ، އަދި އިލާހު ނަހީކުރެއްވި ކަންތައްތަކުން ދުރުހެލިވެ ރައްކާތެރިވެގެން، އަޅުގަނޑުމެންނަށް ޤިޔާމަތްދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތަށް އުއްމީދު ކުރެވޭނެ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފައި ވަނީ، ورحمتي وسعت كل شيء. ތިމަން ﷲ ގެ ރަޙްމަތް ހުރިހާ ކަމަކަށްވުރެ ތަނަވަސްވެގެންވޭ. فسأكتبها، ތިމަން ﷲ އެ ރަޙްމަތް ލިޔުއްވާފަ ވަނީ، للذين يتقون، ތިމަން ﷲ އަށް ތަޤްވާވެރިވީ މީހުންނަށް. މާނައަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔާ ޢަޛާބަށް ރައްކާތެރިވެ، އެ އިލާހުގެ ރަޙްމަތަށް އުއްމީދު ކުރި މީހުންނަށޭ ތިމަން ﷲ، އަދި އެ އިލާހު އެންގެވި ގޮތަށް ބޯލަނބާ ކިޔަމަންގަން މީހުންނަށޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ލައްވާފަ ވަނީ. ويؤتون الزكاة، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މައްޗަށް ފަރުޟު ކުރެއްވި ޒަކާތް، އެއްވެސް ދަހިވެތިކަމެއް ހިތުގަ ބޭއްވުމެއް ނެތި، އޭގެ ޙައްޤުވެރިންނަށް އެ ޒަކާތް އަދާކޮށްދިނުން. والذين هم بآياتنا يؤمنون، އަދި ތިމަން ﷲ ބާވާލެއްވި އާޔަތްތަކަށް ފުރިހަމަޔަށް އީމާންވާ މީހުންނޭ. އެގޮތުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ޙާޞިލް ކުރެވޭނެ، ކާމިޔާބު ކުރެވޭނެ. އާދެ، މި އަޅުގަނޑުމެން ހަމަ ދޭތެރެ ދޭތެރެ މި އަޅުގަނޑު ހަނދުމަކޮށްދޭން ތިބޭފުޅުން ހަމަ އަދިވެސް ހަމަ ފުރުޞަތު އެބައި މި ޕްރޮގްރާމުގަ ބޭނުންފުޅުވާ ސުވާލެއް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެސްއެމްއެސް ކުރަންވީ 791248581. އަދިވެސް ތަކުރާރު ކޮށްލާނަން އަޅުގަނޑު 791248581. މި ނަންބަރަށް އެސްއެމްއެސް ކުރުމަށް އަޅުގަނޑުމެން އިންޝާﷲ މި ޕްރޮގްރާމަށް ކަނޑައެޅިފަ ވަގުތު ތެރޭގަ ތިބޭފުޅުންގެ ސުވާލީ ޖަވާބު ގެނެސްދޭނަން. މި ދެންމެގެ އަޅުގަނޑު ވަރަށް މުހިންމު ވާހަކަކޮޅެއް ޑޮކްޓަރ އިޔާޒް ވިދާޅުދެއްވީ. އަޅުގަނޑުމެން ހެޔޮ ކަން މިއޮތީ ﷲ ރަޙްމަތަށް އުއްމީދު ކުރާ ކަމުގަ ވަނީނަމަ ކަންތައްތަކެއް ކުރަން އެބަޖެހޭ ދެއްތޯ؟ މީގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މީހުން އުފެދިތުގަ އުފެދޭ ސުވާލެއް، ﷲ ރަޙްމަތުން އުއްމީދު ކަނޑާލުމަކީ ކިހާ ވަރެއްގެ ފާފައެއްތޯ؟ އެ އަސްލު އެއްވެސް ހާލެއް އިންސާނާ އެކަލާނގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލެވޭނެ ވަގުތުތަކެއް. އަޅުގަނޑުމެން މިހެން ބުނާއިރު އެބަ އެނގޭ މިހާރު އަޅުގަނޑުމެން ކުރިމަތިވެފައިވާ މި ވަބާގެ މި މުސީބާތުގެ ތެރޭގަ ވަރަށް ގިނަ ބަޔަކު ދުނިޔޭގެ ކާފިރުން ވެސް، ކާފިރު ގައުމުތައް ވެސް ވަރަށް ބޮޑަށް އެމީހުންގެ މި އެތައް ކަންބޮޑުވުންތަކާ ކަންތައްތަކެއް ވަނީ ކުރިމަތިވެފަ. އަދި އެމީހުންގެ ހެލްތް ސިސްޓަމް ވެސް ބުނާނެ ފެއިލްވެ، އަދި ކުރިއަރާ ވަރަށް ބޮޑެތި ފުންނާބު އުސް ގައުމުތައް ވެސް ހަމަ އެދަނީ ވަރަށް ބޮޑު މާޔޫސްކަމެއްގެ ތެރޭގަ. އަދި ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހިރާ ނާޒުކު އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ މި އުފެއްދުންތެރި އިޤްތިޞާދެއް ނެތްތަނެއްގަ އަޅުގަނޑުމެން މިވަނީ މީގެ އަދި އަޅުގަނޑުމެންގެ އަދަދު މި ބަލި ޖެހުނު އަދަދު މީހުން މަދުވި ކަމުގަ ވިޔަސް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ތެރޭގަ މި ތިބޭ ވެސް. އެހެންނޫންތޯ؟ ހާސްކަމެއް އެތައް ކަންތައްތަކެއް ހުއްޓާލާ. އެހެން މިފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެން ﷲ ގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލުމުގެ ޙުކުމަކީ ކޮބާތޯ؟ އަޅުގަނޑު ހީވަނީ ބެލުންތެރިން ވަރަށް ބޭނުންވާނެ ކަމެއް. އަދި ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑުމެން ހަގީގަތުގަ އެންމެންނަށް ވެސް ހަމަ އެ ހާސްކަން ކުރިމަތި ވެފަ މި ވަނީ ހަމަ މި ކޮވިޑް 19ގެ ހާލަތް ވަރަށް ބޮޑަށް ހަމަ ދުނިޔޭގަ ފެތުރެމުން ދާއިރު ހަމަ ހިތަށް އަރާ ސުވާލެއް ދެން ކިހިނެއްބާއޭ ވާނީ. ހަގީގަތުގަ އަޅުގަނޑުމެން ހަމަ މި އެއްވެސް މިންވަރަކަށް އެއްވެސް މީހަކު މި ހީވެސް ނުކުރާ ކަހަލަ ގޮތަކަށް މިހާރު އުޅެން ޖެހިފަ މި ވަނީ ގިނަ ވަގުތު ގޭގަ ބަންދުވެގެން ހަމަ މި ވައިރަސްއިން ސަލާމަތްވުމަށްޓަކާ. ދެން މިފަދަ ހާލަތެއްގަ އުޅެމުން ދާއިރު އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނެ މި އަބަދަކު މި ހާލަތެއް ނޯންނާނެކަން. މި ކޮންމެ ކަމަކަށް ވެސް ނިމުމެއް އަންނާނެ. އެހެންވީމަ، މި ހާލަތަށް ވެސް އިރާދަކުރެއްވިޔާ ނިމުމެއް އަންނާނެ. އަދި ރާއްޖޭގެ ހާލަތު ހަގީގަތުގަ އެހެން ގައުމުތަކަށްވުރެ ރަނގަޅު. މި ރާއްޖޭގަ މި ﷲ ގެ ރަޙްމަތުން ހަމަ ވަރަށް މަދު ބައެއް އަދި އެ ބައްޔަށް ޕޮޒިޓިވް ވެފަ ވަނީ. އެހެންމަ އަބަދުވެސް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ޖެހޭނެ މި ހާލަތަށްވުރެ ރަނގަޅު ހާލަތަކަށް އަންނާނެ. ކޮންމެ ދުވަހެއްގަވެސް އެ ހާލަތު އިރާދަކުރެއްވިޔާ ރަނގަޅުވަމުންނޭ ދާނެ. ދެން މި ހާލަތުގަ ހަމަ އެއްގޮތަކަށް ވެސް މާޔޫސްވުމެއް ނެތް. މި މާޔޫސްވުމަކީ ހަމަ ﷲގެ ރަޙުމަތަށް އުއްމީދު ކަނޑާލުން ކަމަށް މި މާނާގަ މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ނުވާނެ ﷲގެ ރަޙުމަތުން އުއްމީދު ކަނޑާލައިގެނެއް. ހަގީގަތުގަ ދުނިޔޭގަ ވެސް އުފާވެރިކަމާ ހިތްހަމަޖެހުމާއެކު އުޅެވޭނެ. އަދި އާޚިރަތުގެ ހަޔާތް ވެސް ބާއްޖަވެރިވާނީ ﷲގެ ރަޙްމަތުން. ހަގީގަތުގަ ﷲގެ ރަޙްމަތް ލިބޭތޯ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް ވެސް މި ކުރަނީ. ﷲގެ ރަޙްމަތުން ސުވަރުގެ ވަދެވޭނީ. އަޅުގަނޑުމެން ޢަމަލު މި ކުރަނީ ﷲގެ ރުއްސެވުމާ ފުއްސެވުން ލިބޭތޯ. އެހެންވީމަ، އަބަދުވެސް ހަމަ މުއުމިނުންގެ ޚާއްޞަ ދެ ސިފައެކޭ މި އޮންނަނީ ކެތްތެރިވުމާ ޝުކުރުވެރިވުން. ކެތްތެރިވެ ޝުކުރުވެރިވަންޏާ ހަގީގަތުގަ ނުދާނެ މާޔޫސްކަމުގެ ހާލަތަކަށް. ކޮންމެ ވަގުތެއްގަ ވެސް އެއީ ފާފައެއްތޯ މާޔޫސްވުމަކީ؟ ހަމަ އެއީ އަޅުގަނޑު ބޮޑަށް މި މުހިންމު މިސާލަކަށް. ﷲގެ ރަޙްމަތުން މާޔޫސްވުން އެއީ ދެން އުއްމީދު ކަނޑާލުން. ދެން އެމީހާ އެކަ ދިރިހުރި މީހަކަށް ވިޔަސް އޭނަ މަރުވެފަވާ މީހެއް ފަދަ، އޭނަގެ ނެތް އެއްވެސް އުއްމީދެއް. މިގޮތަށް ކަންތައް ކުރުން ހަގީގަތުގަ އެ މި ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ އެއީ ހަމަ މި ރަޙްމަތަށް އުއްމީދު ކުރަންޏާ އެމީހަކަށް އެ ހުރެވެނީ އަޅުކަމެއްގެ. އެހެންވެ އެ އަޅުކަމުން ބޭރުވެވެނީ. އެއީ އެކަ އުއްމީދު ކަނޑާލެވެންޏާމުން އެމީހަކު ހަގީގަތުގަ ފާފަޔަކަށް ހުށަހެޅިގެން އެ ދަނީ. އެއީ މި ބައެއް މީހުން ހަމަ މާޔޫސްވެގެން އެކަލަ އަމިއްލަޔަށް މި އަމިއްލަ ނަފްސަށް ގެއްލުންދޭ ފަހަރު ވެސް އެބަ އާދޭ. އެއީ އިސްލާމް ދީން އެއްގޮތަކަށް ވެސް ހަމަ މި ވަރަށް ބޮޑަށް މަނާ ކުރައްވާފައިވާ ކަމެއް. އަމިއްލަ ނަފްސަށް ގެއްލުންދީ މި ފަދަ ނޭދެވޭ ފާފަތަކާ ކުށްތަކާ އަރައިގަތުން. އެހެންމަ ފުރަތަމަ މިސާލަކަށް އެމީހަކު ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލާ ހިސާބުން ދެން އެމީހަކު އެ ބަދަލުވެގެން ދަނީ އެގޮތަށް އެމީހެއްގެ އެއްވެސް އުއްމީދެއް ނެތިއްޔާ، ﷲގެ ރަޙްމަތަށް އެއްވެސް އުއްމީދެއް ނެތިއްޔާ އޭނަ ފާފަ ކުރުމަކަށް ވެސް ޖެހިލުމެއް ނުވާނެ. އެހެންވީމަ، ހަގީގަތުގަ ފާފަޔަކަށް ހުށަހެޅިދާނެ ކަމެއް އެއީ. ދެން އިޚްތިޔާރުން ބޭރުން ބައެއް ފަހަރަށް ހަމަ ދެންމެ ޝޭޚް ފަހުމީސް ވިދާޅުވި ގޮތަށް މާޔޫސްވެ، ކުޑަކޮށް މާޔޫސްވާ ހާލަތެއް އައިސް އެމީހަކު ޖެހޭ އެބަ ކޮންޓްރޯލް ކުރަން އަމިއްލަ ނަފްސު. އަމިއްލަ ނަފްސު ކޮންޓްރޯލް ކޮށްފަ އެމީހެއްގެ ހަމަ ވިސްނުމަށް ރަނގަޅު ޕޮޒިޓިވް ޚިޔާލުތައް އެބަ ގެންނަން ޖެހޭ. މި އަބަދަކު މި ބަލިމަޑުކަމެއް ނޯންނާނެ، އަބަދަކު ތިމަންނަ މި އުޅޭ މުސީބާތެއް ނުވަތަ މި ވަބާއެއްވެސް އަބަދަކު ނޯންނާނެ. އިރާދަކުރެއްވިޔާ ކުރިޔަށް އޮތީ ރަނގަޅު އުފާވެރި ދުވަސްތަކެއް. އެގޮތަށް ވިސްނަންޏާ ހަގީގަތުގަ އެ ހާލަތަކަށް ނުއެއްދާނެ. ދެން އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭ މި ﷲ ދެއްވި ވަރަށް ބޮޑު ނިޢުމަތެއް މި ދުނިޔޭގަ ލައްވާ، ދުނިޔޭގަ އަޅުގަނޑުމެން ލައްވާފަ މި ވަނީ. އެ ދެއްވި ވަރަށް ބޮޑު ނިޢުމަތެއް. ކޮންމެ ވަގުތަކީ ވެސް ވަރަށް އަގުހުރި ވަގުތެއް. އެހެމަ އެއްވެސް ވަގުތެއް ބޭކާރު ނުކޮށް، ﷲގެ ރުހިވޮޑިގަތުން ލިބޭ ފަދަ ޢަމަލުތައް ކުރުމުގަ ވަގުތުތައް ހޭދަކުރުން މީ ވަރަށް މުހިއްމު ކަމެއް. ކޮންމެ ތަނެއްގަ އެމީހަކު ހުއްޓަސް، އެމީހަކު ގޭގަ ބަންދުވެފަ ހުއްޓަސް، އެމީހެއްގެ ހިތް އުފާވެރިކަންމަތީ އޮތްޖިއްޔާ އޭނައަކީ އުފާވެރިއެއް. އެއާ ޚިލާފަށް އެމީހަކު ގަނޑުވަރެއްގަ އުޅުނަސް އޭނަގެ ހިތް ނުތަނަވަސްވެފަ އޮތިއްޔާ، ހިތުގަ މާޔޫސްކަން އޮތިއްޔާ އޭނައަކީ މާޔޫސްވެ އުއްމީދު ކަނޑާލާފަ ހުރި މީހެއް، އުފާވެރި މީހަކަށް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަން ޖެހެނީ އަޅުގަނޑުމެންގެ ހިތް ހިތްހަމަޖެހިފަ، ހިތްހަމަޖެހިގެން އުޅޭ ބައެއްގެ ގޮތުގަ ވޭތޯ. މިކަން ވާނީ ﷲ ހަނދުމަކޮށްގެން ކަމަށް ޤުރުއާނުގައި އަންގަވަނީ. މި ألا بذكر الله تطمئن القلوب. ﷲ ހަނދުމަކުރުން އެއީ ހިތްހަމަޖެހޭ ކަމަކަށް ނުވޭ ހެއްތޯ ސުވާލު އުފައްދާފައި ވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޒިކުރުކޮށް، ﷲ ހަނދުމަކުރާ ވަރަކަށް ހަގީގަތުގަ އެ ހިތްހަމަޖެހުން އައިސް މާޔޫސްކަން ފިލާދާނެ. އާދެ، މި އުސްތާޛާ އަނާރާގެ ވާހަކައިން މި ތި ބެލުންތެރިންނަށް އެނގެން ދިޔަ އަޅުގަނޑުމެން އަބަދުވެސް ފުރިހަމަ އުއްމީދުގަ އަޅުގަނޑުމެންނަށް މި ތިބެން ޖެހޭނެކަން، ﷲ ރަޙްމަތަށް އުއްމީދު ކުރަން ޖެހޭނެކަން، އަދި އަޅުގަނޑުމެންގެ އުޅުމުން އަޅުގަނޑު ޢަމަލުން އެކަން ދައްކަން ޖެހޭނެކަން. މި އަނެއްކާވެސް އެބަ ހަމަ މި ބެލުންތެރިޔަކު، މި އެހުންތެރިޔަކު ފޮނުއްވާފަ ސުވާލެއް. އެއީ އުއްމީދު ކެނޑޭ ކަންތައްތައް ދިމާވުން ކުރާނެ ވަކި ޚާއްޞަ ކިޔާނެ ވަކި ދުޢާއެއް ޒިކުރެއް އޮވޭތޯ؟ ކިހިނެއްތޯ؟ މީ ޒިކުރެއް ނޫން އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރަނީ މީ ތި މައުޟޫޢަށް އަލުން ދުޢާއެއް ވާކި އަލިއަޅުވާލަން ވިއްޔާތޯ. މީ ހަގީގަތުގަ ﷲގެ ރަޙްމަތުން އުއްމީދު ކެނޑޭ ވާހަކަ ކަންނޭނގެ އަޅުގަނޑު މި ދައްކަނީ. އޭގެ އެބަ އާދޭ ދެން އަނާރާ އެ ދެއްކެވި ވާހަކައާ ގުޅުވާލާއިރުގަ ވަރަށް މުހިއްމު ނުކުތާއެއް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. މިސާލަކަށް މިހާރު ތި ސުވާލު އައީތަ، ކޮން ދުޢާއެއްތޯ ކީއްތޯ ކުރާނީ؟ ނޫންތޯ؟ އޭގެ އެންމެ ފުރަތަމަ ކަމަކީ، ﷲގެ ރަޙްމަތުން އުއްމީދު ކެނޑޭ ވާހަކަ ދައްކާ އިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަވެރިކަމާ، ނިޢުމަތުގެ ތަނަވަސްކަމާ، ފުޅާކަމާ، ނިޢުމަތް އަޅުގަނޑުމެންނަށް ކައިރިވެގެންވާ މިންވަރާ މިއެއްޗެއްސަށް ބަލާ އިރުގަ، މީހަކު މިސާލަކަށް އޭނާގެ ޙަޔާތުގަ ދިމާވި ދަތި އުނދަގޫ ޙާލަތްތަކަކާ ގުޅިގެން، ދެންމެ އަނާރާވެސް އިޝާރާތް ކުރެއްވި ކޮންމެސް ވަރަކަށް އަމިއްލައަށް އެބަ މަރުވޭ ދޮއްތޯ. އެހެންވީމަ އެ ކީކޭތޯ އެ ބުނަނީ އޭނަ؟ ޙާލުގެ ދުލުން އޭނަ އެ ބުނަނީ، ތިމަންނަގެ މި މުޞީބާތުން ސަލާމަތްކޮށްދޭނެ އެއްވެސް ފަރާތެއް ނެތޭ. އިނގޭތޯ؟ އަދި މީގެ ތެރޭގަ މި ދައްކަނީ އިންސާނުންގެ ވާހަކައެއް ނޫން. ޑޮކްޓަރަކަށް ވެސް ސަލާމަތެއް ނުކުރެވޭނެ، މަންމައެއް ބައްޕައަކަށް ސަލާމަތެއް ނުކުރެވޭނެ، ތިމަންނަ ގާތް ރަޙްމަތްތެރިން މިކަމެއް ނުކުރެވޭނެ. އަދި ކީއްހެއްޔޭ، ﷲ ތަޢާލާއަކަސް ނުކުރެވޭނެ މިކަމެއް. އެހެން ތިމަންނަ މަރުވެގެން ދަނީ. އެހެންވީމަ ހަގީގަތުގަ މި ނުސީދާކޮށް ބުނިކަމުގަ ވިޔަސް ހަމަ ކުފުރުގެ ހިސާބަކަށް އެބަ ދޭ އިނގޭތޯ. މާނައަކީ ﷲގެ ޤުދުރަތްތެރިކަމާ، ކުޅަދުންވަންތަވެރިކަމާ އޭނަ ބޮލާލާ ޖެހީ ދޮއްތޯއޭ. އެ މާނަ އެބަ ދޭހަވޭ. އެހެންވީމަ މީގަ ދުޢާއެއް ކުރުމެއް ނޫން އިނގޭތޯ. އެހެން ދުޢާއެއް ކުރަންޏާ ކުރައްވާ، اللهم ثبت قلبي على الإيمان މިސާލަކަށް. ތިމަންނަގެ ހިތް އީމާންކަން މަތީ ލަހައްޓަވާށޭ. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة. يا مقلب القلوب، އިނގޭތޯ، ثبت قلوبنا على الإيمان. އެކަހަލަ ޢިބާރާތްތަކެއް ބޭނުންކުރާ މާނައަކީ ﷲގެ މި އޯގާވަންތަވެރިކަމާ، ރަޙްމަތާ މިކަންކަން ހަނދާނުގަ ހުރޭ. ދެން މި ވިދާޅުވި މިސާލަކަށް، ކަންބޮޑުވެ ހާސްވާ ހިނދުގަ ﷲ ހަނދުމަކުރުން އެއޮތީ އަންގަވާ އިނގޭތޯ. ألا بذكر الله تطمئن القلوب. އެހެންވީމަ، އެއީ ކަންނޭނގެ އަޅުގަނޑު ހިތުން ތި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑުމެން މި ދައްކަން. އަޅުގަނޑުމެންނަށް ބައްލަވާ މިއަދު ދުނިޔޭގަ މި ކިހާ ވަރަކަށްތޯ މީހުން ދަންޖެހިގެން މަރުވަނީ؟ ކޮބާތޯ އޭގެ މާނައަކީ؟ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ދިވެހި ފަސްގަނޑުގަ ވެސް ހަމަ އަޅުގަނޑުމެންނަކީ ހަމަ މުސްލިމުން ދޮއްތޯ. އެހެންނަމަވެސް މުސްލިމުން ކަމުގަ ވިޔަސް ދަންޖެހިގެން މީހަކު މަރުވަންޏާ އޭގެ މާނައަކީ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ކިހާ ފުޅާ އެއްޗެއްކަން، ކިހާ ތަނަވަސް އެއްޗެއްކަން ގަބޫލެއް ނުކުރޭ. އަނެއް ތަންކޮޅަކީ މި ދުނިޔެމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރައްވާނެކަން ޤުރްއާނުގަ އަންގަވާފަ. އެ އިމްތިޙާނުން އޭނަ ފެއިލް ވަނީ ދޮއްތޯއޭ. ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين. އެހެންމަ ޞާބިރޫން މާނައީ ކެތްތެރީންނަށް އޮތް އުފާވެރިކަމުގެ ޚަބަރު އޭނާއަށް ބޮލާލާ ޖަހަނީ. އެހެންމަ އެ ކެތްތެރިކަމެއް ވެސް ނެތް. ﷲގެ ރަޙްމަތަށް އުއްމީދު ކުރުމެއް ވެސް ނެތް. ހަގީގަތުގަ ﷲގެ ރަޙްމަތަށް އުއްމީދު ކުރުމަކީ އެއީ އެކަން ފުރިހަމައަށް ގަބޫލު ކުރުން، މި ﷲ ޖައްސަވާ މުޞީބާތަކަށް ކެތް ކުރުން. އިނގޭތޯ؟ އެހެންވީމަ، މި ހަމައެކަނި އަދި ދުޢާއެއް ކުރިޔަކަސް އޭނާ މިކަންކަން މިގޮތަށް ގަބޫލު ނުކުރަންޏަކާ ކަމަކު ނުދާނެ. ކިތައް މީހުންތޯ ދުޢާ ކުރަނީ 24 ގަޑިއިރު؟ އަދި މީގަ ހަމަ އަނެއްކާވެސް އެބަ ހަމަ މިއާ ވިދިގެން އިތުރު ސުވާލެއް އައިސް އިނގޭތޯ. މީ ވަރަށް މުހިއްމު މި ދަނޑިވަޅާ ގުޅޭ ސުވާލެއް އެއީ. މިހާރު މި ކޮވިޑް މި ކިޔާ ކޮރޯނާ ވައިރަސް މި ކުރިން ދުނިޔޭގެ އެއްވެސް ގޮތަކަށް ތަޖުރިބާކޮށްފައިވާ ބައްޔެއް ނޫން. މިސާލަކަށް މިފަދަ ކަމެއް މުޅި ދުނިޔެ ކުރިމަތިވި އާންމު ވަބާއެއް މިގޮތަށް މެދުވެރިވުމުން މިސާލަކަށް އެ މާޔޫސްވުމަކީ އެއީ އޭނަގެ އީމާންތެރިކަން ބަލިކަށިކަން އަންގާދޭ ކަމެއްތޯ ނުވަތަ ކިހިނެއްތޯ؟ ތި ސުވާލަށް ޖަވާބު ދިނުމުގެ ކުރިން ދެންމެގަ ކުރިން ކުރެވުނު ސުވާލު އިނގޭތޯ. މި އަޅުގަނޑުމެން ހަމަ ކޮންމެ ކަމެއް މެދުވެރިވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދުޢާ ކުރަން އިނގޭތޯ. ވަކި ޚާއްޞަ ބަހަކުން ވަކި ޚާއްޞަ ދުޢާއެއް ކުރާކަށެއް ނުޖެހޭ. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް ކުރެވޭ ސުވާލެއް އެ މިވެނި ކަމަކަށް ކިޔާނީ ކޮން ދުޢާއެއް ހެއްޔޭ؟ ދަރިފުޅު ބަސް ނޭހީމަ ކިޔާނީ ކޮން ދުޢާއެއް ހެއްޔޭ؟ އެ އަޅުގަނޑުމެން މިސާލަކަށް އަޅުގަނޑުމެންނަށް ޢަރަބިން ދުޢާއެއް ލިޔެލާފަ ދެވިދާނެ ބެލުންތެރިންނަށް ނޫނީ އެހުންތެރިންނަށް. ދީފި ކަމަށް ވަނީ ނަމަ، އެބޭފުޅަކު މިސާލަކަށް ހަމަ ކޮންމެ އެފަދަ ކަމެއް ދިމާވާ ކޮންމެ ވަގުތެއްގަ އެއްކަ ގަނޑުކޮޅު ހޯދައިގެން ދުޢާ ބަލައިގެން ކިޔަން ނޫނީ ބައެއް ފަހަރަށް އެ ލިޔެފައި އިންނަ އެއްޗެއްގެ ފިލި ނުބައިކޮށް ޖެހިގެން ނުބައިކޮށް ކީގެން އެކަހަލަ ކަންތައްތަކެއް ދިމާވެދާނެ. އޭގެ ބަދަލުގަ އިނގޭތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ވަރަށް ބޮޑަށް ތަނަވަސްވެގެންވޭ. ކޮންމެ ބަހަކުން ދުޢާ ކުރި ކަމުގަ ވީނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުޢާ އައްސަވާވޮޑިގެންވޭ، އެ ދުޢާ އިޖާބަ ކުރައްވާ. އެހެންވީމަ، ވަކި ޚާއްޞަ ބަހަކުން ވަކި ދުޢާ ކުރާކަށް އަޅުގަނޑުމެންނަކަށް ނުޖެހޭ. އަޅުގަނޑުމެން ހަމަ ކޮންމެ ބަހަކުން ދުޢާ ކުރި ކަމުގަ ވީނަސް ﷲ ދެނެވޮޑިގެންވޭ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ ހެނދުނާ ހަވީރުގެ ދުޢާތަކަށް ފުރިހަމަ ރައްކާތެރިވުން އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އޭގެ އިތުރުން ވީހާވެސް ގިނައިން لا إله إلا الله މި ދުޢާ، މި ޢިބާރާތް އަޅުގަނޑުމެން ވީހާވެސް ގިނައިން އަޅުގަނޑުމެންގެ ދުލުން ކިޔުން އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ދެން ތިކުރެއްވި ސުވާލުގަ، މި ކޮވިޑާ ގުޅިގެން މިސާލަކަށް ބައެއް ފަހަރު މީހުން ހަމަ އެންމެން ވެސް އަޅުގަނޑުމެން އެންމެ އީމާންތެރިކަން ވަރުގަދަ މީހާވެސް ނާއުއްމީދުވެ. ކޮން އިރަކުންތޯ މި ބަލި ފިލާނީ، ކޮން އިރަކުންތޯ އަޅުގަނޑުމެންގެ އާންމު ދިރިއުޅުމުގެ ހާލަތަށް އެނބުރި ރުޖޫޢަވާނީ. މިހާ ދަތި، އަތްމަތި ދަތިވެފައި މި ތިބީ، ކުރިމަތީ މިއޮތީ ރޯދަމަހެއް. އެހެން މިގޮތަށް މި މިސާލަކަށް މި ދަނޑިވަޅުގަ ހަމަ މާޔޫސް ވެދާނެ. އެއްކަ ޑޮކްޓަރުން ވެސް ހަމަ ވަނީ ނޫންތޯ ފަރުވާ ކުރަމުން. އެހެންވީމަ މިއީ އޭނަގެ އީމާންތެރިކަން ބަލިކަށިކަން އަންގާދޭ ކަމެއް ހެއްޔޭ؟ އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ ކަމަކީ އިނގޭތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އިމްތިޙާނުތައް ކުރިމަތި ކުރެއްވުމުގަ އޭގެ އެއް ޙިކްމަތެއް ކަމުގަ ވޭ އަޅުގަނޑުމެންގެ ދަރަޖަ މަތިވެރި ކުރެއްވުން. މިސާލަކަށް އަޅުގަނޑުމެން ދުނިޔަވީ ޙަޔާތަށް ބަލަމާ ހިންގަވާ. މިސާލަކަށް މި ސްކޫލްގަ ކިޔަވާ ކުދިން ވެސް އެއް ގްރޭޑް ނިންމާފަ އަނެއް ގްރޭޑަށް ދިޔުމަށްޓަކާ އެ ކުދިންނަށް އެބަ ދެވޭ އިމްތިޙާނެއް. އެހެން ނޫންތޯ؟ އެ އިމްތިޙާނުން ފާސްވެގެން އެ ކުދިން އޭގެ މަތީ ގްރޭޑަކަށް މި ދެވެނީ. ދެން އަނެއްކާ އެ ގްރޭޑް މަތިވާ ވަރަކަށް ޓެސްޓުގެ ލެވެލް ވެސް މަތިވާނެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހާގެ ދަރަޖަ މަތިވެރި ކުރެއްވުމަށްޓަކާ އިރާދަ ކުރެއްވި ކޮންމެ ހިނދެއްގަ އޭނާޔަށް ކޮންމެސް ކަހަލަ އިމްތިޙާނެއް ކުރިމަތި ކުރައްވާނެ. އޭނާ މަތީ ދަރަޖައަކަށް ގެންދަވަން ކަމަށް ވަނީނަމަ، އެ އަންނަ އިމްތިޙާނު ވެސް އޭނާއަށް އުނދަގޫވެފަ މަތިވާނެ. އެހެންވެ، އެ އިމްތިޙާނުން ފާސް ވެގެން އޭނާޔަށް އެ މަތީ ދަރަޖައަށް މި ދެވެން އަންނަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި ކަހަލަ ކޮންމެ ކަމެއް ދިމާވާ ކޮންމެ ހިނދެއްގަވެސް އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ މި ދަތި އުނދަގޫ ވަގުތުގަވެސް އަޅުގަނޑުމެން ކެތްތެރިކަން އިސްކުރަން ޖެހޭނެކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން މާޔޫސްވެގެން ނުވާނެކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ތަނަވަސްވެގެން ވާކަން، އަޅުގަނޑުމެން ދުޢާ ކޮށްފި ކަމަށް ވަނީނަމަ، ﷲ އެ ދުޢާ އައްސަވާވޮޑިގެން ވާކަން، އަޅުގަނޑުމެން ކުރާ ހުރިހާ ކަމެއް އެ އިލާހު ބައްލަވާވޮޑިގެން ވާކަން، އެ އިލާހު އައްސަވާވޮޑިގެން ވާކަން، އަޅުގަނޑުމެންގެ ހިތުގަ ފޮރުވާފަވާ ހުރިހާ ކަމެއް އެ އިލާހު މޮޅަށް ދެނެވޮޑިގެން ވާކަން. އެހެންވީމަ، އެކަންކަން އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެނެސް، އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އަޅުގަނޑުމެންނާ ގުޅިފަ އޮންނަ ކަމަށް ވަނީނަމަ، އެ ޔަގީނުންވެސް އަޅުގަނޑުމެންނަށް އެކަމުގަ ކާމިޔާބު ލިބިގެން ދާނެ ކަމެއް. އެހެންވެ، އެކަން ހަނދާން ނައްތާލާ، މާޔޫސްވެ ވާން ފަށާފި ކަމަށް ވަނީނަމަ، އޭގެ މާނައަކީ މީހެއްގެ އީމާންތެރިކަން ދަށަށް ދިޔައީ. ދެން އީމާންކަމަކީ ވެސް އެއީ ހެޔޮ ކަންތައްތައް ކުރުމުން އިތުރުވާ އެއްޗެއް، އަދި ނުބައި ކަންތައްތައް ކުރުމުން އުނިވާ، މަދުވާ އެއްޗެއް. އެހެންވީމަ، ބައެއް ފަހަރަށް ޝައިޠާނާ މަސައްކަތް ކުރާނެ އިނގޭތޯ އަޅުގަނޑުމެން މާޔޫސް ކޮށްލަން. މިހާރު މިކަހަލަ ދަނޑިވަޅެއްގެ މިސާލަކަށް އަޅުގަނޑުމެން އެނގޭ މީހުން ތިބި އެކި އެކި ކުށްތައް ކުރެވިފަ، އެކި އެކި ފާފަތައް ކުރެވިފަ. އަދި އަޅުގަނޑުމެން ތެރެއިން ހަމަ އިޞްލާޙުވާން މި ނަފްސު ހިސާބުކޮށް، ވަރަށް ރަނގަޅު ފުރުޞަތެއް ދެއްތޯ މި؟ ވަރަށް ރަނގަޅު، ހަމަ ރަނުގެ ފުރުޞަތެއް މި އިނގޭތޯ. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ހަމަ ކޮންމެސް ކަހަލަ ކުށެއް ކުރެވިފަ ހުންނާނެ މީހެއް. އެހެންވެ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް އަޅުގަނޑުމެންގެ ނަފްސު ހިސާބު ކޮށްލަން މުރާޖާ ކޮށްލާ ދެއްތޯ؟ މުރާޖާ ކޮށްލަން ލިބޭ ރަނުގެ ފުރުޞަތެއް މި. އެހެންވެގެން އަޅުގަނޑު ހަނދާންވަނީ ޢުމަރުގެފާނުގެ ޤައުލެއްގަ ކަންނޭނގެ މި އިންނަނީ، "حاسبوا قبل أن تحاسبوا." ތިޔަބައިމީހުންގެ ހިސާބު ބެއްލެވުމުގެ ކުރިން އަމިއްލައަށް ތިޔަބައިމީހުންގެ ހިސާބު ބަލާށޭ. ތިޔަބައިމީހުންނަށް ކުރެވިފައިވާ ހެޔޮ ކަންތައްތަކަކީ ކޮބާކަން، ނުބައި ކަންތައްތަކަކީ ކޮބާކަން. އެހެންވީމަ، އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެންގެ ނަފްސު މުރާޖާ ކޮށްލަން، އަޅުގަނޑުމެންނަށް މި ޙަޔާތުގަ މިވީ ދުވަސްތަކުގެ ތެރޭގަ ކޮންކަހަލަ ނުރަނގަޅު ކަންތައްތަކެއްތޯ ކުރެވިފަ ހުރީ. އެހެންވެއްޖެ އެ ނުރަނގަޅު ކަންތައްތައް ރަނގަޅު ކޮށްލަން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދާން ކޮށްދެއްވަނީ، އިންޒާރެއް އެ ދެއްވަނީ. ކޮންމެސް ދުވަހަކު މަރު އައިސް ބައްދަލު، އެހެން މަރު އައިސް ބައްދަލު ކުރުމުގެ ކުރިން މިއޮތީ އިންޒާރެއް އައިސް އަޅުގަނޑުމެންނަށް މަރު ވަރަށް ކައިރިވެއްޖެ، ވަރަށް ކައިރީގެ މަރު އޮތީ. އެހެންވެ މަރުވުމުގެ ކުރިން އަވަހަށް ނަފްސު ހިސާބުކޮށް ބަލާބަލާށޭ، ކޮންކަމެއްތޯ ރަނގަޅު ކުރަން ޖެހެނީ، އެ ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް ވެއްޖިއްޔާ އަވަހަށް ރަނގަޅު ކޮށްލާށޭ. އާދެ، މި އަޅުގަނޑުމެން އެނގޭ މި ހަމަ މި ކީރިތި ޤުރުއާނުގެ އާޔަތެއް އެބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ، މިއޮތީ "إن رحمة الله قريب من المحسنين." ހަމަ މި އާޔަތާ އަޅުގަނޑުމެންގެ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތް ވަނީ އިޙްސާންތެރި މީހުންނަށް ކައިރީގެ. ދިއުމުގެ ކުރިން ބައެއް މީހުން މިސާ ދުނިޔެވީ ޙަޔާތުގަ މާޔޫސް ހިތަށް އަރަނީ ކިތަންމެ ވަރަށް ގިނަ މަސައްކަތް ކަންތައްތައް ޙާޞިލު ކުރުމަށް. ބަލީން ޝިފާ ހޯދުމަށް މަސައްކަތް އެތައް ތަނަކަށް ގޮސް ބޭސް ވެސް އެބަ ކުރޭ. ދިރިއުޅުމެއް ކާމިޔާބު ކުރުމަށްޓަކާ މަސައްކަތް އެބަ ކުރޭ. އެކަމަކު ނުވޭ. އެހެން އަޅުގަނޑު ވަގުތުވެސް ކުޑަކަމުން ކުރު ގޮތަކަށް ބަޔާން ކޮށްދެއްވަން މި ކަންތައްތައް މިގޮތަށް ހުރިގޮތް މި ތިމަންނަ ހުރިގޮތެއް ފާފަޔަކަށް ވެދާނެ ހެއްޔޭ މިގޮތަށް ހިތަށް އެރުމަކީ މީހާގެ؟ އާދެ، އިސްލާމް ދީނަކީ ވަރަށް ފުރިހަމަ ދީނެއް. އެގޮތުން ﷲ ގެ ރަޙްމަތް ތަނަވަސްވެގެން ދާ ދިޔުމުގެ ތެރެއިން އިސްލާމް ދީނުގަ ބަޔާން ކުރައްވާ އެމީހެއްގެ ހިތަށް މިސާލަކަށް ހެޔޮ ކަމެއް ކުރުމަށް ހިތަށް އެރުވިޔަސް އެމީހަކަށް ސަވާބު ލިބޭނެ. އެހެންނަމަވެސް ނުބައި ކަމެއް ނުބައި ނިޔަތެއް އައިސް އެކަމެއް ނުކޮށްފިއްޔަކާ އެމީހަކަށް ޢަޒާބެއް ނުލިބޭނެ. އެކަން އަދި ހިތަށް އެރުމަކުން އެމީހަކަށް އެއްވެސް ޢަޒާބެއް ނުލިބޭނެ ކަމަށް ދީނުގަ ބަޔާން ކުރައްވާފަވޭ. އެހެންމަ އެއީ ވަރަށް ބޮޑު ރަޙްމަތެއް. އަޅުގަނޑުމެންގެ ހިތަށް އަރާފާނެ ހަމަ ކޮންމެ ކަމެއްވެސް އެއީ ކޮންޓްރޯލެއް ނުކުރެވޭނެ ހިތަށް އަރާ ފައިބާ އެއްޗެއް. ދެން މީގަ އަޅުގަނޑުމެން ވިސްނަންވީ ހަގީގަތުގަ މި ހަމަ ކުރީގެ ސުވާލާ ވެސް ގުޅިގެން، އަޅުގަނޑުމެން ވަކި ކަމަކަށް ފޯކަސް ނުކޮށް، މިސާލަކަށް ކޮވިޑް 19ގެ މި ހާލަތުގަ އުޅެމުންދާއިރު އެކަމަށް ފޯކަސް ނުކޮށް، އަބަދުވެސް ދުޢާ ކުރަންވީ ހުރިހާ ކަމެއް ރަނގަޅު ކުރައްވާތޯ، ހުރިހާ ކަމެއް ހަމަ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް ރަނގަޅުވެ ހުރިހާ ބަލިތަކަށް ޝިފާ ދެއްވާތޯ. ވަކި ކަމަކަށް ފޯކަސް ކުރީމަ މާބޮޑަށް އެކަންކަމާ ވިސްނި ނެގެޓިވްކޮށް ހިޔާލުތައް އައުމަށް މަގުފަހިވެގެން ދާނެ. އެހެންވީމަ ޕޮޒިޓިވްކޮށް ވިސްނާފަ އަބަދުވެސް ވިސްނަންވީ ﷲ ރަޙްމަތްލައްވާނެ. އިރާދަކުރެއްވިޔާ މި ބަލިން ވެސް ދުނިޔެ އަރައިގަނެ، އިރާދަކުރެއްވިޔާ ހަމަ ދުނިޔެ އާޚިރަތުގެ ބާއްޖަވެރިކަން ލިބިގެން ދާނެ. އާދެ، މިއަދުގެ ޕްރޮގްރާމް ތިބޭފުޅުންނަށް ވަރަށް ބޭނުންތެރި، ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ތިން ބޭފުޅުން ވަރަށް ހިއްސާކުރެއްވީމަ، އަޙްމަދު ފަހުމީ ދީދީ، ޑޮކްޓަރ އިޔާޒް އަދި އުސްތާޛާ ނާރާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެ ތިބޭފުޅުން މި ޕްރޮގްރާމަށް ދެއްވާ އަހައްމިޔަތުކަމާ ބެލުން ތިބޭފުޅުން ހުށަހެޅި ސުވާލުތަކަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އިންޝާﷲ ތިބޭފުޅުން މާދަމާ ވެސް މިއަށްވުރެ ތަފާތު މުހިއްމު މައުލޫމާތުތަކެއް ދީނީ ގޮތުންނާ ތި ރޫޙާނީ އަޅުގަނޑުމެން މި މާނަވިއްޔާތު އަޅުގަނޑުމެން ވަރުގަދަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ލިބޭ ވަރަށް މުހިއްމު ކާނާއެކޭ. އެ ކާނާ ލިބިގަތުމަށްޓަކާ ތިބޭފުޅުން އިންތިޒާރު ކުރައްވާނެ ކަމަށް. އެހެން ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވަކިވެލާނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.